މިއަދުގެ ފައިނަލް މެޗް ފެށުމުގެ ކުރިން ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް މިހާރު އެއްބަޔަކު އަނެއްބަޔަކާ ސަލާމް ކުރަމުން މިދަނީ. މެޗު ހިނގަމުން ދާއިރުގަ ތިބޭފުޅުންނަށް އަޅުގަނޑާ އެކީގަ އިތުރު މައުލޫމާތު ގެނެސްދެއްވާނީ ރާއްޖޭގެ ފުޓްބޯޅައިގަ އެންމެ ތަޖުރިބާކާރު އެއް ގޯލްކީޕަރު ގޮތުގަ ފާހަގަކޮށްލެވުނު ކުރީގެ ގައުމީ ކީޕަރު އިސްމާއިލް ޒަރިޔަންދު. އަޅުގަނޑު ހިތަށް އަރާ ޒަރިޔަންދު މި ފައިނަލް މެޗަށް، ޒޯން ޗެމްޕިއަންގެ މުބާރާތުގެ ފައިނަލް މެޗަށް އަބަދުވެސް ދެ ޓީމެއް ނުކުންނައިރުގަ ވަރަށް ގިނަ ފަހަރަށް ދެކެވޭ ވާހަކައެއް. މި ދެ ޓީމުން ވެސް ނުވަތަ ކޮންމެ ފަހަރަކުވެސް ފައިނަލް ކުޅޭ ދެ ޓީމަކުން ތަންކޮޅެއް ބޮޑަށް ހާސްވެ ތިބެގެންނޭ ފައިނަލް މެޗް ކުޅެމުން ދަނީ. އެ ކަންތައް ވާނެވެސް. އެހެންނަމަވެސް މި މުބާރާތުގަ މި ދެ ޓީމު ބަލި ނުވެ އޮތުމާ މި ހުރިހާ ކަމަކާ ހެދި ކޮންބަޔަކަށްބާ ބޮޑަށް ޕްރެޝަރ ބޮޑުވެގެން ދާނީ؟ މިހާރު ދެ ޓީމަށް ވެސް އެއްވަރަށް ކަންނޭނގެ ޕްރެޝަރ މި ބެހިގެން ދާނީ. އެ ސަބަބަކަށް ވާގޮތަކީ މި ދެ ޓީމު ވެސް އަނެއް މުބާރާތުގެ ގްރޫޕް ސްޓޭޖުގެ އެއްވެސް މެޗަކުން ބަލިވެފަކާ ނެތް. ދެން އަނެއްކާ ނޮކްއައުޓް އަނެއް ސެމީ ފައިނަލްގަ ކުޅުނު ދެ މެޗު ވެސް ދެ ޓީމު ކާމިޔާބު ކޮށްފަ އޮތީ. އަނެއް އެހެންވީމަ އަނެއް ފައިނަލް މެޗު އެކަމު ތަފާތުވާނެ އިނގޭތޯ މުބާރާތުގެ އެހެން މެޗުތަކާ. އެހެންވީމަ މިއަދުގެ މެޗުގެ ޕްރެޝަރާ އަދި ކުޅުން ވެސް މުބާރާތުގެ އެހެން މެޗުތަކަށް ވުރެން ތަންކޮޅެއް މި އާދައިގެ ގޮތަކަށް މި ދެ ޓީމުގެ ފަރާތުން ފެންނާނެ. ހާސްކަން ބޮޑު ގޮތަކަށް ކަމަށް އަޅުގަނޑަށް ލަފާކުރެވެނީ ފެންނާނެ. ރަނގަޅު. ފައިނަލް މެޗަކީ އަބަދުވެސް ރީތި ކުޅުމެއް ފެނިގެން ދާ މެޗެއް ނޫން ގިނަ ފަހަރަށް. މިއަދުގެ މެޗުގެ ރެފްރީއަކީ ފީފާގެ އެސިސްޓެންޓް ރެފްރީ އަޙްމަދު އަމީޒް. ބަދަލު ރެފްރީންނަކީ ނުވަތަ އެސިސްޓެންޓް ރެފްރީންނަކީ އިބްރާހިމް ތައުފީޤް ޑޯނާ އަދި އަޙްމަދު އަބީރް. ފޯތް އޮފިޝަލަކީ އަލީ ސަލީމް. ފޯކައިދޫ އެކުވެރިންގެ ޖަމްޢިއްޔާ މިފަހަރުގެ މުބާރާތުގެ ފައިނަލުން ޖާގަ ހޯދުމާ ގުޅިގެން އެމީހުންނަށް ވަނީ މި މުބާރާތުގަ ވަރަށް ހާއްސަ ރެކޯޑެއްވެސް ގާއިމް ކުރެވިފަ. އެއީ ޖެހިޖެހިގެން ތިން ފަހަރަށް ފައިނަލް ކުޅުނު އެހެން އެއްވެސް ޓީމެއް ޒޯން ޗެމްޕިއަނުގެ މުބާރާތުން ފާހަގަ ކުރެވިފައެއް ނުވޭ. އެމީހުން މިފަހަރު އެ ކާމިޔާބު ވަނީ ހޯދާފަ. އަނެއްކޮޅުން އާދަމް އަބްދުއްލަތީފް ލައްޗޭގެ ކޯޗްކަމުގެ ދަށުގަ ކުޅޭ ވިލުފުށީ ޓީމު މިފަހަރުގެ މުބާރާތުގެ ފައިނަލަށް ދަތުރުކުރުމަކީ ކުރިން އެމީހުންނާ ދޭތެރޭގަ ގިނަ ބަޔަކު ހީނުކުރާވަރުގެ ކާމިޔާބީއެއް ކަމަށް މިހާރު ވަރަށް ގިނަ ފަރާތްތަކުން ބުނަމުން ގެންދޭ. މި ދެ ޓީމަކީ ވެސް މިފަހަރުގެ މުބާރާތަށް ވަރަށް ދުރާލާ ތައްޔާރުވި ދެ ޓީމް. އެހެންނަމަވެސް މިއަދުގެ ފައިނަލަށް ނުކުންނައިރުގަ ފޯކައިދޫ ޓީމަށް ވެސް އަދި ވިލުފުއްޓަށް ވެސް ސަސްޕެންޝަނުގެ މައްސަލަ ނުކުމެފަވޭ. ވިލުފުށީ ޓީމުގެ އެންމެ ފަހަތަށް ކުޅެމުންދާ ކުރީގެ ނިއުރޭޑިއަންޓްގެ ޑިފެންޑަރ ޔުގެންޑާގެ ޑުމްބާ މައިކަލް މިއަދު އެންމެ ފަހަތުން ނުފެންނާނެ. އޭނަ ވަނީ ދެ ކާޑު ހަމަވުމުގެ ސަބަބުން ސަސްޕެންޑް ކޮށްފަ. އަނެއްކޮޅުން ފޯކައިދޫ ޓީމަށް ބަލާއިރުގަ ފޯކައިދޫގެ ވެސް މެދުތެރޭ ކުޅޭ ވަރަށް މުހިއްމު ކުޅުންތެރިއެއް ޔޫސުފް ނިޔާޒް ދެ ކާޑު ހަމަވުމުގެ ސަބަބުން މިއަދުގެ މެޗަށް ސަސްޕެންޑް ކުރެވިފަވަނީ. އެހެންކަމުން މި ދެ ކުޅުންތެރިންނާ ނުލާ މިއަދު މި ދެ ޓީމު މިއަދުގެ މެޗާ މި ކުރިމަތިލަނީ. މުބާރާތުގެ ފައިނަލް މެޗް ސްޓާޓް ކުރަނީ ވިލުފުށިން. ޔޫކޯއާ ސުންނި ބޯޅަ ކައިރި މަޑުކޮށްލާން މިހިރީ. ރަޒާން ސުންނިއަށް. އޭނަ އެކަނި ބޯޅަ ހިފައިގެން ދާން މަސައްކަތް މިކުރަނީ. ޒަރިޔަންދު، ކުރިން އަޅުގަނޑުމެންނަށް ފާހަގަކުރެވިއްޖެ މި ދެ ޓީމުގެ ވެސް ވަރަށް މުހިއްމު ކުޅުންތެރިންތަކަކަށް މިއަދު ނުކުޅެވޭކަން. ވިލުފުށީ ޓީމުން އެންމެ ފަހަތުން ޑުމްބާ، ފޯކައިދޫ ޓީމުން ޔޫސުފް ނިޔާޒް. މި ދެ ކުޅުންތެރިން ނެތުމަކީ މި ދެ ޓީމުގެ މިހާރުގެ ސްޓެޓަސްއަށް ބަލާއިރުގަ ކިހާވަރެއްގެ މައްސަލައެއް ނުކުމެދާނެ ކަމެއްބާ؟ ފޯކައިދޫ ޓީމަށް އަޅުގަނޑަކަށް ހިއެއްނުވޭ މާބޮޑު މައްސަލައެއް އަނެއް އެތަން ފޫބައްދާލެވިދާނެ ކަންނޭނގެ. އެކަމު މިހާރު އެމީހުންގެ ބޭރު ޑިފެންޑަރުގެ އޭނަގެ ފެންވަރާ އެކްސްޕީރިއެންސަށް ބަލާފަ އަނެއްކާ އޭނަ މިހާރު އެއްވަނަ ޑިވިޝަނަށް އެހާ ރަނގަޅަށް ކުޅެފަ ހުރުމާ ގުޅިގެން އޭނަ ނެތްތަން ފޫބެއްދުމަކީ ވަރަށް އުނދަގޫ ކަމަކަށްހެން ވާނީ އަޅުގަނޑަށް ހީވަނީ ވިލުފުއްޓަށް. ވިލުފުށި ޓީމްގެ އެންމެ ފަހަތަށް ކުޅެމުންދިޔަ ޑުމްބާ މައިކަލްއަކީ އެމީހުންގެ ހަމަލާ ދިނުމުގެ ވެސް އަދި އެމީހުންގެ ހުރިހާ ދިމާލެއްގެ ވެސް ވަރަށް މުހިއްމު ދައުރެއް އަދާކުރި ކުޅުންތެރިއެއް. މިފަހަރު ވިލުފުއްޓަށް ޖެހުން ލިބިފަ އޮތީ. ޔޫކޯއާ ސުންނި ބޯޅަ ހިފައިގެން ދާން އުޅުމުގެ ތެރޭގަ މައިކަލް އޭނައަށް ފައުލް ކުރުމުގެ ސަބަބުން. ވިލުފުށީގެ ފަހަތުން އަސްލަމް ފޮނުވާލަނީ. އަސްލަމް މާ ރަނގަޅަށް ކުރިއަށް ފޮނުވާލި ވަގުތު ހާމިދް ފާއިޒް. ދެވަނަ ފަހަރަށް ވެސް އަސްލަމް ފޮނުވާލި. އަރީން ފުދޭވަރަކަށް ހުސްކޮށް އޭނަ ރަނގަޅަށް ދެންމެ ކޮންޓްރޯލް ނުކުރެވުނީ. އަދި އޮފްސައިޑް ވެސް މެ. އަރީނަކީ މި މުބާރާތުގަ ވިލުފުއްޓަށް މިހާތަނަށް އެއް ގޯލް ކާމިޔާބުކޮށްދީފައިވާ ކުޅުންތެރިއެއް. ދެން އޭނަ ރަނގަޅަށް ބޯޅަ ކޮންޓްރޯލް ނުކުރެވުނީ. އަދި އޮފްސައިޑްގަ ހުރެ ބޯޅަ ކޮންޓްރޯލް ކުރަން މަސައްކަތް ކުރީ ވެސް. އާބިދް ފާއިޒް. މިއަދު ބޮޑަށް މެދުތެރޭގަ އޭނަ ހަރަކާތްތެރި ވަނީ. އާނިމް. މިފަހަރު އާނިމާ ކީޕަރާ ދެ ކުޅުންތެރިން އެތަނުން ފޯކައިދޫ ކުޅުންތެރިން ފައުލް ކުރިކަމަށް ލައިންސްމަން އަޙްމަދު އަބީރު ޑިސިޝަން ނެންގެވި. ޒަރިޔަންދު، ވިލުފުށީގެ އެންމެ ފަހަތަށް ބަލާއިރުގަ އެންމެ ފަހަތަށް ކުޅަމުން މިދަނީ މީގެ ކުރިން މެދުތެރެއަށް ކުޅަމުންދިޔަ ކުޅުންތެރިޔާ އާނިމް. އެހެންނަމަވެސް ފޯކައިދޫގެ އެންމެ ކުރިއަށް ކުޅަމުން މިދަނީ ބިދޭސީ ދެ ކުޅުންތެރިން. ފުދޭވަރަކަށް ވަރުގަދަ ދެ ކުޅުންތެރިން މީ ޖިސްމާނީ ގޮތުން. އެބަހުރިބާ ޑިސްއެޑްވާންޓޭޖްތަކެއް ނުވަތަ އެޑްވާންޓޭޖްތަކެއް މިކަމުގަ؟ މިހާރު އަސްލުގަ މިއަދު އަޅުގަނޑު ދެކޭ ގޮތުގަ ޑުމްބާ މައިކަލް ވިލުފުށީގަ ނެތުން އެއީ ކޮންމެ ގޮތެއް ފޯކައިދޫއަށް ވަރަށް ބޮޑެތި އެޑްވާންޓޭޖްތަކެއް، ވަރަށް ވަރުގަދަ ކުޅުންތެރިންތަކެއް މި އަނެއް މި ބޭރު ކުޅުންތެރިންތަކެއް މި ފޯކައިދޫ ޓީމުގަ މި ތިބެނީ. ފޯކައިދޫ ޓީމުގެ އެންމެ ކުރިއަށް ކުޅެމުންދަނީ ބިދޭސީ ތިން ކުޅުންތެރިން، ސޭމް ގަރްމޯޖޭ، ސެމިއުލް އަދި ޑިއާލޯ. ޝާހު މިއަދު ބޮޑަށް މެދުތެރޭގަ މި ހަރަކާތްތެރިވަނީ. ޝުއައިބް އެންމެ ކުރީގަ ޝުނިއަށް ދޭން އޭނަ މަސައްކަތް ކުރީ. ކުރިންވެސް ފާހަގަކުރިހެން މެޗް ފަށައިގެން އަދި ދެ ޓީމުގެ ކުޅުންތެރިންނަށް ވެސް މާ އެދެވޭ ކުޅުމެއް ނުދެއްކޭ. ތަންކޮޅެއް ބޮޑަށް ފައުލް ކުރެވެމުން ދާ މަންޒަރު މި ފެންނަނީ. ފޯކައިދޫގެ ފަހަތުން ޔޫސުފް ޖަލީލް، ޓީމުގެ ކެޕްޓަން އޭނައަކީ. ސެމިއުލް، ޑިއާލޯއަށް. ޝުކޫރު. ޝުކޫރަށް ރަނގަޅަށް ނަގައިދެވިއްޖެ މި ބޯޅަ ރަނގަޅުވާނެ. އެހެންނަމަވެސް ދެން އޭނަ ރަނގަޅަށް ކްރޮސްކޮށް ނުދެވުނީ. އެއަށްވުރެ ބޭރަށް އޭނަ މަތިން ނަގައިދޭން މަސައްކަތް ކުރިނަމަ ރަނގަޅުވީސް. ފަރާން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފޯކައިދޫ ކުޅުންތެރިޔާ އެކްސްޓްރާގަ ޖައްސާފަ ބޯޅަ ބޭރުކުރީ. ފޯކައިދޫގެ ކޯޗަކީ ލިރުގާމް ސައީދު ލަރޭ. އޭނައަކީ މި މުބާރާތުގެ އެންމެ ފަހުގެ ޗެމްޕިއަން ކޯޗް. މިދިޔަ އަހަރު މަހިބަދޫ ޓީމަށް އޭނަ ޗެމްޕިއަންކަން ހޯދަދިނީ. އެއީ ފޯކައިދޫ ބަލިކުރުމަށް ފަހުގަ އެކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އަނެއްކޮޅުން މިފަހަރު ފޯކައިދޫ ފައިނަލަށް އައީ ވެސް މަހިބަދޫ ބަލިކޮށްފަ. ފަރާން ދެން އޭނަ ލަސްކުރީ ބޯޅަ. މެދުތެރެއިން ހާމިދު ފާއިޒް. އަސްލަމް. ފައުޒާނަކީ މެދުތެރެއިން ވަރަށް ކްރިއޭޓިވް ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އަދި މިއަދު މެޗުގަ އޭނަގެ ބެސްޓް ނުފެނޭ. އެހެންނަމަވެސް އޭނަ ވަރަށް ބޮޑަށް މަސައްކަތް އެބަ ކުރޭ ބެސްޓް ދެއްކޭތޯ. އަލީ ރަމީޒް ބޮލުން ޖެހި. އަދިވެސް ޝާހު. ދުރުން އޭނައަކީ ފުދޭވަރަކަށް ރަނގަޅަށް ޖަހާ ކުޅުންތެރިއެއް. އިބްރާހިމް ސަލީމް. ސޭމް ގަރްމޯޖޭ. ސޭމް ބޯޅަ ހިފައިގެން ދާން އުޅުމުގެ ތެރޭގަ އޭނައަށް ވިލުފުށި ކުޅުންތެރިން ދެންމެ ފައުލް ކުރީ. ވިލުފުށި ކުޅުންތެރިއަކު ވެއްޓިފަ މިއޮތީ ފޯކައިދޫގެ ޕެނަލްޓީ އޭރިއާ ތެރެއަށް. އޭނައަށް އެހީތެރިވެދެނީ ފޯކައިދޫގެ ކީޕަރު އިބްރާހިމް ރަޝީދު. ވިލުފުށި ޓީމު ވެއްޓިފަ އޮތީ އެ ޓީމުގެ ރަޒާން. އޭނަ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ވެއްޓުނީ. ވިލުފުށި ޓީމުގެ ކޯޗަކީ ލައްޗޭ. ކުޅުންތެރިއެއް ގޮތުގަ ވެސް ބައެއް ފަހަރަށް ދަނޑުމަތިން އޭނަ ފެނިގެންދޭ. ހާއްސަކޮށް ފަހު 10 މިނެޓުގަ ލައްޗޭ ދަނޑުމަތިން ފެންނާނެ ކަމަށް ވަރަށް ބޮޑަށް ގަބޫލު ކުރަން ޖެހޭ. އެއީ މީގެ ކުރީ މެޗްތަކުގަ ވެސް އޭނަ ކުޅެން ނުކުމެފަ ވާތީވެ. ޒަރީން، އަޅުގަނޑު ހިތަށް އަރާ ފައިނަލް މެޗަކާ އަޅާ ބަލާފަ ދެ ޓީމްގެ ފަށައިގަތުން ކިހިނެއްބާއޭ؟ ފުރަތަމަ 5 މިނެޓް ނިމިގެން ދިޔައިރުގަ. ފުރަތަމަ 5 މިނެޓު ނޫން، ފުރަތަމަ ހާފު ވެސް އަޅުގަނޑު ދެކޭ ގޮތުގަ މިކަހަލަ ގޮތަކަށް ދާނީ. މިހާރު އަނެއް ފައިނަލް މެޗެއްވީމަ ދެ ޓީމު ވެސް އެތިބީ ވަރަށް ބޮޑަށް، މާބޮޑަށް ފިނިވެ ހާސްވެ އެކަހަލަ ކަންތައްތައް ދިމާވެފައި އަޅުގަނޑު ހިތަށް އަރަނީ. އެ މީހުންނަށް މިހާރު މާލޭގެ އެހެން އެއްވަނަ ޑިވިޝަން ޓީމްތަކާ ހިލާފަށް މި ކުދިންނަށް އެހާ ގިނަ މެޗްތަކެއް ކުޅެފަކާ ނޫންތާ ތިބޭނީކީ މި އަހަރަށް ބަލާއިރު. އާންމުކޮށް ޒޯން ޗެމްޕިއަންކަން މުބާރާތުގެ ފައިނަލް މެޗަކީ މި މުބާރާތުގަ ވާދަކުރާ ޓީމްތަކުން ހަމަ އެންމެ ބޮޑު ސަމާލުކަމެއް ދޭ މެޗް. ދެންމެ ކީޕަރު މޫސާ ފަތުހީ ބޯޅަ ހޯދި. މި މުބާރާތުގަ އެންމެ ރަނގަޅަށް ޕަރފޯމް ކުރަމުން އަންނަ ދެ ގޯލް ކީޕަރުންގެ ތެރޭގަ މޫސާ ފަތުހީ ހިމެނޭ. ސަލީމް. އަލީ ރަމީޒް ދެންމެ މެދުތެރެ ބޭނުންނުކޮށް ދިގު ބޯޅައެއް ކުޅެން މަސައްކަތް ކުރި. ޔޫކޯ ސުންނީ. ތަންކޮޅެއް ބާރަށް ދެންމެ އޭނަ ޖައްސާލެވުނީ. އެތަނަށް އަރަން ޖެހޭ ކުޅުންތެރިއެކޭ އަރީން. ދެންމެ އޭނަ ތަންކޮޅެއް ފަހަތުގަ ހުރެވުނީ. ސުންނީ. ހުސެން އަލީގެ ނައްޓާފަ ދާން އުޅުމުގެ ތެރޭގަ ހުސެން އަލީ ކޯނަރަކަށް ބޯޅަ ބޭރުކުރި. ޔޫކޯ ސުންނީއަކީ މިއަހަރު ވިކްޓްރީ ސްޕޯޓްސް ކްލަބަށް ގެނައި ކުޅުންތެރިއެއް. އެހެންނަމަވެސް ވިކްޓްރީން އޭނަ ދޫކޮށްލީ ވިލުފުއްޓަށް. އަރީން ނަގައިދިން ބޯޅަ ފަހަރު ޔޫކޯ ސުންނީ ޖެހޭތޯ މަސައްކަތް ކުރީ. ފައުޒާން. އަލީ ރަމީޒް. ވިލުފުށި ކުޅުންތެރިއަކު ވެއްޓިފަ މިއޮތީ. ސެމިއުލް. އަދިވެސް ސެމިއުލް. ހާމިދް ފާއިޒާ. އެހެންނަމަވެސް އޭނަ ބޮލުގަ ޖެހިފަ ދިޔަ ބޯޅަ ދެވަނަ ފަހަރަށް ސަލީމަށް ލިބުމުގެ ކުރިން ކީޕަރު މޫސާ ފަތުހީ ހޯދި. ވިލުފުށީގެ ކީޕަރު މޫސާ ފަތުހީ ފުދޭވަރަކަށް ބިޒީކޮށް އަދި މި ފެންނަނީ. އަދިވެސް ވިލުފުށީން އެއް ކުޅުންތެރިޔަކު ވެއްޓިފަ އޮތީ. އެހެންވެ ރެފްރީ ކުޅުން ހުއްޓުވާލެއްވީ ދެންމެ. މިހާރު އެ ފެންނަނީ އެ ޑުމްބާ މައިކަލް ނެތް ތަން ހަގީގަތުގަ ވިލުފުއްޓަށް ފޫނުބެދިގެން އަޅުގަނޑު އެ ކުރިން ދެންނެވިހެން އުޅޭ ތަން. އެ ހަގީގަތުގަ އަޅުގަނޑު ހިތުން އެމީހުން މެދުތެރޭ ކުޅޭ ކުޅުންތެރިއެއް ފަހަތަށް ލާ. އެހެންވީމަ މެދުތެރެއިން ކޮންމެވެސް ޑިފެންސިވް ކުޅުންތެރިއެއް މަދުވާނެ. ދެން އޭގެ އިތުރަށް އެމީހުންގެ އެހާ ރަނގަޅަށް ކުޅޭ ޑިފެންޑަރެއް ނެތުމާ ގުޅިގެން ދެން މިހާރު މި ވިލުފުށި ޓީމުގެ ފަހަތަށް ލިބޭ ބޯޅަތައް ކޮންޓްރޯލް ކޮށްގެން ކުޅެވޭނެ ގޮތް އެމީހުންނަށް ނެތިގެން އެހާ ޕްރެޝަރ އެ ބޮޑުވަނީ. މީ ކުރީ މެޗުތަކުގަ ވިލުފުށި މިއަށްވުރެ މާ ރަނގަޅަށް އެ ކުޅެވުނީ އެ ހުރި އެ ދެމީހުން ހަމަވީމަ. ރަނގަޅު ޒަރީން. ވިލުފުށި ޓީމުގެ އެންމެ ފަހަތަށް މިއަދު ކުޅެމުންދަނީ ޓީމުގެ 7 ނަމްބަރު އާނިމް ލައްޗޭ. އޭނަ އެންމެ ފަހަތަށް ލާފަ މިހިރީ. އާނިމަކީ މެދުތެރެއިން ޑިފެންސިވް މިޑްފީލްޑަރެއްގެ ރޯލް މީގެ ކުރިން އަދާކުރި ކުޅުންތެރިއެއް. އެހެންނަމަވެސް އޭދަފުއްޓާ ދެކޮޅަށް ކުޅުނު މެޗުގަ ކޮނޑުހުޅަށް ލިބުނު އަނިޔާގެ ސަބަބުން އޭނަ ބާލަން ޖެހުނު. މިއަދު އެންމެ ފަހަތަށް ކުޅެމުން މިދަނީ. އާނިމް ނެތްތަން މިއަދު އަދާކުރަމުންދަނީ ކެޕްޓަން ޝުއައިބް. އަދި ޝުއައިބްގެ ރޯލް މިއަދު ދީފަވަނީ ޝާހަށް. އޭނައަކީ ބޮޑަށް އެޓޭކިން މައިންޑެޑް ކުޅުންތެރިއެއް. މޫސާ ފަތުހީ. އަލީ ރަމީޒް. އަލީ ރަމީޒަކީ މީގެ ކުރިން އައިއެފްސީން އަޅުގަނޑުމެންނަށް ފެނުނު ކުޅުންތެރިއެއް. ރަޒާން. ފައުޒާނަށް. އޭނައަކީ ވަރަށް ހަލުވި ކުޅުންތެރިއެއް. އެހެންނަމަވެސް ފައުޒާން ދެންމެ ޖައްސާލި ބޯޅަ ތަންކޮޅެއް ބާރުވި. އެތަނަށް ކުޅުންތެރިޔާ އަރާ ހުންނާނެ ކަމަށް އޭނަ ބޯޅަ ދިނީ. ވަރަށް ކްރިއޭޓިވް ކުޅުންތެރިއެއް. އަރީން. އަދިވެސް އަރީން. ޝާހަށް. ޝާހަށް ދެންމެ ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރެވުނީ. ކޮތާލި ޝުކޫރު. އަލީ ރަމީޒް. މިފަހަރު ޝާހް ފައިގަ ޖައްސާފަ ޝުކޫރު ބޯޅަ ބޭރުކުރި. ޑިއާލޯ އަލީ ރަމީޒަށް ދޭން މަސައްކަތް ކުރި. އަދި ޝުކޫރު. ޔޫކޯ ސުންނީ. މިފަހަރުވެސް އަރީން ބޯޅަ ހިފައިގެން ދާން އުޅުމުގެ ތެރޭގަ އޭނަ ކައިރީގަ އަލީ ރަމީޒް ފައުލް ކުރި. ވިލުފުށީގެ ފަހަތުން އަސްލަމް ފޮނުވާލި. ޝުކޫރު މިފަހަރު ބޯޅަ ޖެހުމުގެ ކުރިން ވިލުފުށި ކުޅުންތެރިން އޭރިއާ ތެރޭގަ އޮފްސައިޑް ވެފަ ތިބި. އަދި އެމީހުން ފައުލް ވެސް ކޮށްފަ އޮތީ. ޒަރީން، ފޯކައިދޫ ޓީމް ކުޅެމުން ދާއިރުގަ ފޯކައިދޫގެ މެދުތެރެއިން މީގެ ކުރިން ދޭ ކަހަލަ ބޯޅަތަކެއް އަޅުގަނޑުމެންނަށް ދޭތަނެއް ނުފެނޭ. އޭގެ ބަދަލުގަ މިއަދު ބޮޑަށް އެމީހުން ދިގު ބޯޅަތަކެއް ކުޅޭތަން މި ފެންނަނީ. ޔޫސުފް ނިޔާޒް ނެތްތަން މިއަދު ހާމިދު ފާއިޒަށް އެންމެ ފުރިހަމަ ގޮތުގަ އަދާ އެބަ ކުރެވޭ އެބަ. އަނެއް މި ފޯކައިދޫ ޓީމަށް ވިސްނާއިރު ނިޔާއަކީ އަސްލު ވާތް ފަރާތުން ވާތު ފައިން ކުޅޭ ކުޅުންތެރިއެއް ކޮންމެ ގޮތަކަސް. ދެން ނިޔާޒު ނެތްތަނެއް އެ ފެންވަރުގެ ކުޅުންތެރިއެއް ނެތް. އެކަމަކު ދެން މިހާރު އެތަނުން އެމީހުން އަނެއް ކޮންމެ ގޮތެއް ވިޔަސް މެދުތެރެއިން ކުޅެން އުޅެފި ކަމަށް ވިޔަސް ވިލުފުށި ކާރިން ވަރަށް އުނދަގޫވާނެ ހިފަހައްޓަން. ވިލުފުށީގެ ފަސް ނަންބަރު މި ފައުޒާން. ފައުޒާން ތަންކޮޅެއް އަނެއް ކުޅުން ރަނގަޅު އެހެން ހުރިހާ ކުޅުންތެރިންނަށްވުރެ. ތަންކޮޅެއް ފްރީ ރޯލެއް މިއަދު ފައުޒާންއަށް ދީގެން ލައްޗޭ ކުޅުވަމުން މިދަނީ. އަނެއްކޮޅުން ސަލީމް. ސަލީމް ފަރު ބޯޅަ ފަންދާނުމުގެ ތެރޭގަ އޭނާ އަތުން ބޯޅަ ބޭރުވި. ސަލީމަކީ މުބާރާތުގެ ފައިނަލަށް ފޯކައިދޫ ގެންގޮސްދިން ކުޅުންތެރިޔާ. ޔޫކާ ސުންނި އޭނަ ނަގައިދިން ބޯޅަ މިފަހަރު ފުރޮޅިފަ މިދިޔަ ކުޅުންތެރިޔާގެ ފައިގަ ޖެހިފަ ކޯނަރަކަށް. އަރީން ނަގައިދިން ބޯޅަ މިފަހަރު ގޯލް ކުރިމަތިން ހުރަސްވެގެން ދިޔައީ. ދެވަނަ ފަހަރަށް ރަޒާން ވެސް ފޮނުވާލި. ޝާހު ދެން ވެސް ބަލަހައްޓައިގެން ހުރީ. އަދިވެސް ފައުޒާން. އޭނަ ނަގައިދިން ބޯޅަ މިފަހަރު ވެސް ކީޕަރާ ގާތަށް ނަގައިދެވުނީ. ފޯކައިދޫ ކީޕަރު އިބްރާހިމް ރަޝީދު މި މުބާރާތުގަ އެންމެ ރެކޯޑް ރަނގަޅު ގޯލް ކީޕަރެއް ނިކި. ދެ ޓީމުގެ ކުޅުންތެރިން ވެސް ތަންކޮޅެއް ބޮޑަށް ހާސްވެގެން މިއަދު މަސައްކަތް ކުރަމުންދާކަން ވަރަށް ބޮޑަށް ފާހަގަކުރެވޭ. އަދި ޝާހު ދެން އަރީނަށް ދޭން ޖައްސާލި ބޯޅަ ދެންމެ މާ ރަނގަޅަށް ދެވޭ ގޮތެއް ނުވި، ބޯޅަ ބޭރުވި. ފޯކައިދޫގެ އެއްލުން މިފަހަރު ވެސް އެއްލަނީ ޝުކޫރު. ދެވަނަ ފަހަރަށް ވެސް ބޯޅަ ބޭރުވެފަ މިއޮތީ. އާނިމް ބޮލުން ޖެހި މިފަހަރު ވެސް. އާނިމް ބޮލުން ޖަހަމުން ތެރޭގަ އޭނަ ކައިރީގަ ހުރި ފޯކައިދޫ ކުޅުންތެރިޔާ ފައުލް ކުރިކަމަށް ރެފްރީ ނިންމެވި. އެންމެ ފަހަތުން ކުރިއަށް ފޮނުވާލަނީ އަސްލަމް. ފުދޭވަރަކަށް ދުވަސްވީ ދެ ކުޅުންތެރިން އާނިމް އަދި އަސްލަމް މި ދެ ކުޅުންތެރިންނަކީ. އެހެންނަމަވެސް މި މުބާރާތުގަ ވިލުފުށީ ޓީމުން އެންމެ ރަނގަޅު ކުޅުމެއް ދައްކަމުންދާ ކުޅުންތެރިންގެ ތެރޭގަ ދެ ކުޅުންތެރިން ހިމެނޭ. ސަމޫލް ލިބުމުގެ ކުރިން ފަހަރު ވެސް ބޯޅަ ބޭރުވެފަ މިއޮތީ. ޝުކޫރު މިފަހަރު ވެސް ވިލުފުށީ ކުޅުންތެރިޔެއްގެ ފައިގަ ޖައްސާފަ ބޯޅަ ބޭރުކުރީ. ޒަރީން، ދެ ޓީމަށް ވެސް ކުޅެ ނުގަނެވިގެން އުޅޭތަން މި ފެންނަނީ. ޕްރެޝަރ ބޮޑީބާ ހަމަ. އަސްލު ޕްރެޝަރ ބޮޑުވީމަ ކަންނޭނގެ އެމީހުންގެ އަސްލު މާނަ އެއްގޮތަކަށް ވެސް ބޯޅަ ކޮންޓްރޯލްކޮށްގެން ކުޅެން އުޅޭތަނެއް ނުފެނޭ. މިއަށްވުރެ ރަނގަޅަށް އަޅުގަނޑު އެންމެ ފަހުން މި ވިލުފުށި ކުޅުނު މެޗުގައި އެ ކުރިން ކުޅުނު މެޗުތަކުގައި ޕާސްކޮށްގެން ކުޅޭތަން ފެނިފަ ހުރީ. އެހެން ވިލުފުއްޓަށް މިއަށްވުރެ މާ ރަނގަޅަށް ޕާސްކޮށްގެން ކުޅެވޭނެ ކަންނޭނގެ. އެކަމަކު މާ ފަސޭހަ ބޯޅައިގަ ޖަހަންވެގެން އުޅޭ. ފޯކައިދޫ މިފަހަރު ވެސް ކްލިއަރ ކުރި ބޯޅަ އަރީން ހޯދި. ރަޒާން. ޝާހަށް. ޝާހު ޔޫކާ ސުންނީއަށް އޭނަ ދެންމެ ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރަނީ. ފަހަތުން ސަލީމް ބޯޅައިގަ ޖަހަން ޖަހަން ހުއްޓާ ވިލުފުށީގެ ރައޫފް އެ ބޯޅަ ލިބޭތޯ މަސައްކަތް ކުރިވެސްމެ. ފުރަތަމަ 16 މިނިޓް ނިމިގެން ދިޔައިރުގަ ދެ ޓީމު ކުރެ އެއްވެސް ޓީމަކަށް ގޯލަށް ނުރައްކާ ކުރެވޭ ކަހަލަ ބޯޅައެއް ފޮނުވާލެވިފައެއް ނުވޭ. އަދި ރަމީޒް އޭރިއާ ބޭރަށް ފޮނުވާލި ބޯޅަ މިފަހަރު ވެސް ވިލުފުށި ކުޅުންތެރިން ހޯދި. އާނިމް. ރަޒާނަށް. އޭނަ ސަޕޯޓް ދޭން އަރީން ވެސް އެބަހުރި. އަރީން ހުރި ދިމާލުން ޝޫޓް ކުރަން މަސައްކަތް ކުރީ ދެންމެ. ދެންމެ އަލީ ރަމީޒް ވަރަށް މަސައްކަތްކޮށްގެން އެތަނުން ބޯޅަ ހޯދައިގަތީ. މި މުބާރާތުގަ ފޯކައިދޫ ދެއްކި ކުޅުމަށް ބަލާއިރުގަ ވަރަށް ގިނަ ފަރާތްތަކުން ބުނަމުންދޭ ފޯކައިދޫގެ ހަގީގީ ސްޓްރެންތަކީ އެމީހުންގެ ބިދޭސީ ތިން ކުޅުންތެރިންނޭ. އެ ތިން ކުޅުންތެރިންނާ ނުލާ އެމީހުންނަށް ރަނގަޅު ގޭމެއް ނުކުޅެވޭ. ޒަރީން ކިހިނެއްބާ އެކަން ގަބޫލު ކުރެވޭބާ؟ އަސްލުގަ ހަގީގީ ސްޓްރެންތަކީ އަނެއް ބިދޭސީ ތިން ކުޅުންތެރިންނޭ ބުނެވެނީ. އެ ތިން ކުޅުންތެރިން ބޭނުންކޮށްފަ، އެ މިހާރު ލަރޭ އެ ތިން ކުޅުންތެރިން ބޭނުންކޮށްފަ އޮތް ގޮތް އެއީ ހަގީގީ ސްޓްރެންތަކީ. އެއީ ލަރޭ އެ ތިން ކުޅުންތެރިން ބޭނުންކޮށް މިހާރު މިސާލަކަށް އަޅުގަނޑު ވިސްނާކަށް އެމީހުންގެ މެދަށް ކުޅޭ 15 ނަންބަރު ގޯލު ޖަހަން އަރާނެ. އެކަމަކު ކުރީގަ ތިބޭނެ އެހެން ބައެއް. އެ ބޭނުންކުރާ ގޮތް. ފޯކައިދޫގެ އެންމެ ފްރޮންޓް ލައިނުގަ ކުޅެމުންދަނީ ބިދޭސީ ދެ ކުޅުންތެރިން އަދި މެދުތެރެއިން ސޭމް ގަރްމޯޖޭ ވަރަށް ގިނަ ފަހަރަށް އެ ކުޅުންތެރިންނާ ބައިވެރިވެގެން އަޕް ފްރޮންޓުގަ ތިން ކުޅުންތެރިން، ބިދޭސީ ތިން ކުޅުންތެރިން ބޭނުންކުރާތަން ވަރަށް ގިނަ ފަހަރަށް ފެނިގެންދޭ. ޔުކޯއާ ސުންނީ ފަހަރު ރަނގަޅަށް ބޯޅަ ކޮންޓްރޯލް ނުކުރެވިގެން އޭނާ އަތުން ބޯޅަ ގެއްލުނީ. އަރީންގެ އެއްލުން ގޯސްވުމުގެ ސަބަބުން ފޯކައިދޫ އެއްލުން ލިބިފަ އޮތީ. މިއަދުގެ ފައިނަލް މެޗަކީ މީ ކުރިން ހީކުރި ވަރަށްވުރެ ފޯރި ކުޑަ ފައިނަލް މެޗެއް ގޮތުގަ އަދި މި ފާހަގަކުރެވެނީ. އެހެންނަމަވެސް މެޗުގެ ބޮޑު ބައި އަދި ބާކީ އޮތުމާ ގުޅިގެން ފޯރި ގަދަވާނެ ކަމަށް ވަރަށް ބޮޑަށް އެބަ ގަބޫލު ކުރެވޭ. ސެމުއަލް ދެންމެވެސް ޝުއައިބް ވަރަށް މަސައްކަތުން އެ ބޯޅަ ހޯދި. ޔޫސުފް ދަލީލް، މުއާޒް، މެދުތެރެއިން ސޭމް ގަރްމޯޖޭ. ސެމުއަލް ދެންމެ މަސައްކަތްކުރީ އެންމެ ކުރީގަ ހުރި ޑިއާލޯ އަށް ދޭން. އެހެންނަމަވެސް އޭނަ ލިބޭ ވަރަށް ވުރެ ބާރަށް ފޮނުވާލެވުނީ. ވިލުފުށީ ޓީމުން މިއަދު އެންމެ މަސައްކަތް ކުރާ އެއް ކުޅުންތެރިއެއް ގޮތުގަ އަރީން މި ފާހަގަކުރެވެނީ. ތަންކޮޅެއް ބާރު ބޮޑުކޮށް އޭނައަށް އަދި އެ ކަންތައްތައް މެދުވެރިވެފަ މިވަނީ ވެސް. ޑިއާލޯ މި މުބާރާތުގަ އެންމެ ގިނަ ގޯލް ޖެހި ބިދޭސީ ކުޅުންތެރިޔަކީ ފޯކައިދޫގެ ނަމްބަރު 26 ޑިއާލޯ. މިފަހަރު ޝާހު އަތުން ބޯޅަ ބޭރުވި. އެހެންނަމަވެސް އެއީ ފޯކައިދޫ ކުޅުންތެރިޔަކު ގައިގަ ޖެހިފަ. އަސްލަމް ކުރިއަށް ފޮނުވާލިއިރުގަ އެއްވެސް ކުޅުންތެރިޔަކު ނެތް އެ ބޯޅައަށް މަސައްކަތް ކުރަން ވިލުފުށީ ކުރީގަ. ހުރިހާ ކުޅުންތެރިން ވެސް ތިބެވުނީ ތަންކޮޅެއް ފަހަތުގަ. އާނިމް. އަރީނާ މުޅިން ކަހަލަ ގޮތަކަށް ވާތްފަރާތުން ކުޅެން ވިލުފުށީ ކުޅުންތެރިން މަސައްކަތް މި ކުރަނީ. މުއާޒް. ޝުކޫރު ދެންމެ އަރީނާ އެތެރެއަށް އަރަން ޖެހޭ ކުޅުންތެރިޔަކީ. އަލީ ރަމީޒް. އަލީ ރަމީޒް އެންމެ ކުރީގަ ހުރި ޓީމުގެ އެހެން ކުޅުންތެރިޔަކަށް ދޭން މަސައްކަތް ކުރީ. މޮމާލޯ ޑިއާލޯ. އޭނަ ގޯލަށް ފޮނުވާލަން ބޮޑަށް ކީޕަރުގެ ބޯމަތިން ގޯލް ތެރެއަށް ފޮނުވާލަން އޭނަ މަސައްކަތް ކުރީ. އެހެންނަމަވެސް ދެންމެ ރަނގަޅަށް ފަޔަށް ނޭރީ ބޯޅަ. ޒަރީން، ފޯކައިދޫ ޓީމު ތަންކޮޅެއް ބޮޑަށް ފަހަތުގަ ތިބޭތަން އެބަ ފެނޭ. އެމީހުންގެ ކުރިއަށް ޕުޝް ކުރުމުގެ ބައި ތަންކޮޅެއް ކުޑަކޮށް މި ފެންނަނީ. ޓީމުގެ ރޭވުންތެރިކަމުގެ ސެޓަޕް އެއްގޮތުން ބާ އެހެން އެވަނީ. ފޯކައިދޫ ޓީމު ރާވާފައި އޮތީ އެކަހަލަ ގޮތަކަށް. އެމީހުން މިހާރު މިސާލަކަށް އަނެއް އެމީހުން އަނެއް މެދުތެރޭ، އަނެއް ވިލުފުށީ ޓީމުގެ މެދުތެރޭގެ ހުރިހާ ކުޅުމެއް ހަލާކުކުރާ ގޮތަށް އެމީހުން ރާވާފައި އޮތީ. އެފަހުން ދިގު ބޯޅަތަކެއް ކުރިއަށް ލާ ގޮތަށް. މިހާރު މިސާލަކަށް ފޯކައިދޫ ޓީމުގެ 28 ނަމްބަރު އަލީ ރަމީޒް. އޭނަ މާބޮޑު ކަމެއް ނުކުރާނެ. އޭނަ އެންމެ ކްރިއޭޓިވް މީހާ ކާރީގަ ހުންނާނެ. އޭނަގެ ޕާސިން އެކަހަލަ ކަންތައްތައް މާ ދިގު ޕާސްތަކެއް ނުކުރާނެ. އެމީހުންގެ ކަމަކީ މިހާރު 28 ނަމްބަރު އެއީ އަނެއް ވިލުފުށީ ޓީމުގެ މެދުތެރޭގެ ހުންނަ ހުރިހާ ނުރައްކާތަކެއް ހުންނަ ދިމާލެއް އޭނަ ގޮސް އެ ފައި ބާނާ އުނދަގޫކޮށް އެކަހަލަ ކަންތައް ކުރާނެ. އެހެންވެ ފޯކައިދޫ ޓީމެއް ކުޅެނީ ލޯންގް ބޯޅަތަކެއް ކުޅެގެން އެމީހުންގެ ބޭރު އަނެއް ތިން ކުޅުންތެރިން އެ އެޓޭކުގަ މުޅިން އެ ބައިވެރިވާނެ. މިފަހަރު ވެސް ވިލުފުށީ ޓީމު ޝާހު ބޯޅައިގެ ޖަހަން އުޅުމުގެ ތެރޭގަ ފޯކައިދޫ ކުޅުންތެރިން ފައުލް ކުރި. އެންމެ ފަހަތުން އާނިމް ފޮނުވާލަނީ. ހަނިން ފޮނުވާލި ބޯޅަ މިފަހަރުވެސް ސޭމް ގަރްމޯޖޭ ދިފާއުކުރީ. އަސްލަމް. ވިލުފުށިން ވަރަށް އެޓޭކިން މައިންޑެޑް ގޭމެއް ރާވާފައި ކަމަށް ގަބޫލު ކުރެވެނީ. އެމީހުން ވަރަށް ބޮޑަށް އެޓޭކަށް ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް އެބަ އަރާ ބޯޅަ ލިބޭ ދަނޑިވަޅުތަކުގަ. ފައުޒާން. އޭނަ ކައިރީގަ މުއާޒް މަސައްކަތް ކުރި. މިފަހަރު ފައުޒާން ގައިގަ ޖެހިފަ ބޯޅަ ބޭރަށް ދިޔައީ. އެވްރެޖް ގޮތެއްގަ މި މުބާރާތުގަ ބައިވެރިވި އެހެން ޓީމުތަކަށްވުރެން ވިލުފުށީގެ ޓީމުގެ އަނެއް އެވްރެޖް ކުޅުމުގެ ފެންވަރު ރަނގަޅު. ކުޅުންތެރިންނަށް ވަކިވަކިން ބަލާކަށް ވަންޏާ އެވްރެޖްކޮށް އެ ކުޅުންތެރިންގެ ކުޅުމުގެ ހުނަރު ރަނގަޅު. އެހެންވީމަ އެމީހުންނަށް އެޓޭކް ކުރަން ފަސޭހަވަނީ ވެސް. ސަލީމް ބޮލުގަ ޖެހިފަ މިފަހަރު ކުރިއަށް ދިޔަ ބޯޅަ މަސައްކަތް ކުރަން މިކުރަނީ ސެމިއުލް. އޭނާ ސަޕޯޓް ދޭން ޑިއާލޯ މިއެރީ. އެހެންނަމަވެސް މާ މަތިން މިފަހަރު ނަގައިދެވުނީ. ވަކިވަކި ކުޅުންތެރިންތަކެއްގެ ވާހަކަ ދައްކާ ކަމަށް ވަނީ ވިއްޔާމު، ފޯކައިދޫ ޓީމުން މި މުބާރާތުގަ އެންމެ ރަނގަޅަށް ކުޅުނު އެއް ކުޅުންތެރިއެއް ގޮތުގަ ވަރަށް ގިނަ ފަރާތްތަކުން ފާހަގަކުރޭ އެމީހުންގެ 15 ނަންބަރު ސޭމް ގަރްމޯޖޭ. އެހެންނަމަވެސް މިއަދު ތަންކޮޅެއް ބޮޑަށް ނެގި މަޑުވެފަ ހުންނަތަން އޭނަގެ ފަރާތުން ފެންނަނީ. ކޮބައިބާ ޒަރީންދު މައްސަލައަކީ؟ ނޫނީ އޭނަ ޕަރފޯމް ކުރަން ޖެހޭ ވަރަށް އޭނަ ޕަރފޯމް އެބަ ކުރޭބާ؟ ހަގީގަތުގަ އަނެއް މިއަދު އޭނަ ބޮޑަށް އަނެއް ނިޔާ ހުރި ތަން ވެސް ފޫބައްދަން އެބަ ޖެހޭ. ނިޔާ ނެތް ތަން ވެސް ފޫބައްދަން ޖެހޭ. އޭގެ އިތުރަށް އޭނަ އެހެން މެޗުތަކަށްވުރެ މާބޮޑަށް ފަހަތަށް ޖެހި ހުރެ މި ކުޅެނީ މިއަދު އަދި. އެހެންނަމަވެސް ފޯކައިދޫ ޓީމުން އާންމުކޮށް ލަރޭ ބޭނުން ކުރަނީ އޭނަ ތަންކޮޅެއް ބޮޑަށް ފްރީ ރޯލެއް ދީގެން. ވިލުފުށި ޓީމުން މި ހިސާބުން ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ. އެހެންނަމަވެސް ރެފްރީ އެއަށްވުރެ ކުރިން ކުޅުން ފެއްޓެވި. އަލީ ރަމީޒް. އޭނަ ބޮލުގަ ޖެހި ދިޔަ ބޯޅަ ފަހަތަށް މި ދިޔައީ. ފަހަތުން ބޭރަށް ބޯޅަ ދިޔައީ. ވިލުފުށި ޓީމުން ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ. ފޭބީ ރަޒާން، އޭނަގެ ބަދަލު ކުޅެން މި ނުކުތީ އަޙްމަދު ރަޝީދު. ހުސެން އަލީ މިފަހަރުވެސް ވިލުފުށީގެ އެހެން ކުޅުންތެރިޔަކަށް ބޯޅަ ލިބިދާނެހެން ހީވުމާއެކީގަ ބޯޅަ ބޭރުކުރީ. އަނެއްކޮޅުން ފޯކައިދޫގެ ދެ ކުޅުންތެރިން ވެއްޓިފަ މިތިބީ ސޭމް ގަރްމޯޖޭ އަދި ޝުކޫރު. ދެންމެ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގައި ދެ ކުޅުންތެރިން ޖެހިފަ، ދެ ކުޅުންތެރިން ވެސް ވެއްޓުނީ. ޝާހު. ޝާހު ބޮޑަށް މަސައްކަތް ކުރީ ދެންމެ އަރީނަށް ދޭން. އެހެންނަމަވެސް ތަންކޮޅެއް ސްލޯ ކުޅުންތެރިއެއް ގޮތުގައި އޭނަ ފާހަގަކުރެވެނީ. ސެމިއުލް މުޅިން ހުސްކޮށް މިހިރީ. ސެމިއުލް މުޅިން ހުސްކޮށް ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. އަނެއްކޮޅުން ފަހަތުން އާނިމް އޭނައަށް ފައުލް ކުރީ ވެސް. އާނިމަށް ރަތް ކާޑެއް. މުޅިން ހުސްކޮށް ސެމިއުލް ހުއްޓާ ފަހަތުން އޭނަ ގައިގަ ހިފެހެއްޓުމާ ގުޅިގެން އޭނައަށް ފައުލް ކުރީ. ދެންމެ އެހެން ނޫންނަމަ ސެމިއުލަށް މުޅިން ހުސްކޮށް ގޯލް ލިބިފަ އޮތީ. އާނިމް ވިލުފުށި ޓީމްގެ ވަރަށް މުހިއްމު ކުޅުންތެރިޔަކަށް ރަތް ކާޑު މި ދެއްކީ. އެހެންނަމަވެސް ދެންމެ އަޅުގަނޑު ދަންނަވާނީ އެ ބޯޅައިގެ ޒިންމާ ނަގަން ޖެހޭ ކުޅުންތެރިޔަކީ މެދުތެރެއަށް ކުޅުނު ޝާހޭ. ޒަރީން ދެން ނޫންބާ؟ ހަގީގަތުގަ މެދުތެރޭގެ މިސްޓޭކެއް އެއީ. އެކަމަކު އަނެއް މި ފޯކައިދޫ ޓީމް ކޮންމެވެސް އެމީހުން ކުޅެމުން ގެންދާ އެ ލޯންގް ބޯޅަތަކުގަ ވަރަށް ފައިދާ ކޮށްފި. ދެން އަނެއްހެން ބުނާ ކަމަށް ވެއްޖެ ކޮންމެ ގޮތެއްވިޔަސް މިހާރު ވިލުފުށި ބަލިފައިމައްޗަށް ފޮއެ ވެއްޓުނީ. އެއީ އެމީހުންގެ އެހާ ރަނގަޅު ޑިފެންޑަރެއް ނެތި. އޭގެ ބަދަލުގަ ދެން ރިޕްލޭސް ކޮށްފަ ހުރި ކުޅުންތެރިޔާ މި ރަތް ކާޑު ދައްކާ ފައިބަން ޖެހުނީ. ރަނގަޅު ރިހޭ ފައިމައްޗަށް ފޮއެ ވެއްޓޭ ދަނޑިވަޅުތަކުގަ ކާމިޔާބު ހޯދާ ބަޔަކީ އެއީ އެންމެ މޮޅު މީހުންނޭ ވަރަށް ގިނަ ފަރާތްތަކުން ބުނެ ހަދާ. އެހެންނަމަވެސް މިހާރު ވިލުފުއްޓަށް މިއޮތީ ހައްލު ކުރަން ދަތި މައްސަލައެއް ކުރިމަތިވެފަ. ފޯކައިދޫ ޓީމުން ކުރިއަށް ފޮނުވާލަނީ ބޮޑަށް ޑިއާލޯ ކަމަށް ފޮނުވާލާނީ ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. ވިލުފުށީގެ ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް އެމީހުންގެ އޭރިއާ ތެރޭގަ މިތިބީ. ރަނގަޅަށް ފޮނުވާލެވިއްޖެއްޔާ މީ ގޯލެއް ކާމިޔާބު ކުރަން އުނދަގޫ ހިސާބެއް ނޫން. ޑިއާލޯސް ފޮނުވާލި ބޯޅަ ކީޕަރ އަތްދަށުން ގޯލްގެ ތެރެއަށް ވަދެގެން ފޯކައިދޫ އެމީހުންގެ ފުރަތަމަ ލަނޑު މި ކާމިޔާބު ކުރީ. ދެންމެ ކީޕަރަށް ސަލާމަތް ކުރެވޭނެ ބޯޅައެއް، އެހެންނަމަވެސް ބޯޅަ ދިޔަލެއް ބާރުކަމުން އެ ބޯޅަ ގޯލް ތެރެއަށް ވަދެފަ މިއިނީ. ކިހިނެއްބާ ޒަރިޔަންދު، ކޮންކަހަލަ ކަންތައްތަކެއް ބާ ބޮޑަށް ފާހަގަކުރެވުނީ؟ މިހާރު ހަގީގަތުގަ އަނެއް ދެންމެ ގޯލުގަ ގޯލްކީޕަރަށް ފެންނަން ޖެހޭނެ ބޯޅަ. ގޯލްކީޕަރު ހުރި ސައިޑުން މިދެންނެވި މިހާރު ގޯލްކީޕަރު ގޯލް އަޅާފަ ދެން ގޯލްކީޕަރު ހުރި ފަޅިން އެ ވަނީ އެ ބޯޅަ. ދެން އަޅުގަނޑަށް ބޮޑަށް ލަފާ ކުރެވެނީ ހަމަ ދެންމެ ރަތް ކާޑާ ގުޅިގެން މުޅި ޓީމު އެކީގަ މިހެން ގަނޑުވެފަ އޮތް ހާލަތުގައި މި ދިޔައީ. ދެން އަނެއް މިސާލަކަށް ހުރިހާ ކުޅުންތެރިން ބޯޅައާ ދިމާއަށް ދުވެފަ ދާ ވަގުތު ކީޕަރަށް ފަހަރެއްގަ ނުފެނުން އެތެރެއިން، އެކަމު ގޯލްކީޕަރު އޮތް ފަޅިން ބޯޅަ ވަނީ. ވަރަށް ބާރަށް ބޯޅަ ޖަހާފަ ވަނީ ވެސް. އެހެންނަމަވެސް ޒަރިޔަންދު ވެސް އެ ފާހަގަކުރިހެން ދަންނަވަން ޖެހެނީ ވިލުފުށި ޓީމު ވަރަށް ބޮޑަށް ހާސްވެފަ އޮތް ދަނޑިވަޅެއްގަ އެމީހުންނަށް އިތުރު ދައްޗެއް ކުރިމަތިވީއޭ. ދެންމެ ކުޅުންތެރިންގެ ކޮންސެންޓްރޭޝަން އެވަރަށް ނެތީ ކަމަށް ގަބޫލު ކުރުމުގެ ފުރުސަތު އެބައޮތް ދެންމެ ބޯޅައިގަ. އަސްލަމް މިފަހަރު ބޯޅަ ދޫކޮށްލީ. ވިލުފުށީގެ މެދުތެރެއަށް ކުޅޭ ކުޅުންތެރިންގެ ތެރެއިން ޝާހު މިފަހަރު ވެސް ހަމަ ބޯޅަ ލިބުމާ އެކީގަ ބަލާނުލާ ކުރިއަށް ފޮނުވާލީ. މެދުތެރެއިން އޭނާ އަތުން ވަރަށް ގިނަ ބޯޅަތަކެއް މިސްވަމުން ދާކަން ފާހަގަކުރެވޭ. ތަންކޮޅެއް ފްރީ ރޯލެއް މިއަދު އޭނާއަށް ދީފަ މިއޮތީ. އެހެންނަމަވެސް އޭނާއަށް ރަނގަޅަށް ބޯޅަތައް ހޯލްޑް ނުކުރެވުމާ، އަދި އޭނާ އަތުން ގެއްލޭ ބޯޅަތައް ގިނަވުމުގެ ސަބަބުން ވަރަށް ގިނަ ފަހަރަށް ވިލުފުށި ޓީމުގެ މެދުތެރޭގަ ހާއިލުތައް ގިނަވޭ. އޭގެ ފުރިހަމަ ފައިދާ ފޯކައިދޫ ޓީމުން ވަރަށް ރަނގަޅަށް އެބަ ނަގާ. ކައުންޓަ އެޓޭކްގަ އެމީހުން ކުރިއަށް ކުޅޭ ކޮންމެ ބޯޅައެއް ކަހަލަ ގޮތަކަށް ނުރައްކާވަމުން ދަނީ. އަސްލު ޒަރިޔަންދު، ޝާހަށް އެންމެ އެކަށީގެންވާ ގޮތުގަ ބާ މި ކުޅެވެނީ؟ ނޫނީ އޭނަގެ ޒިންމާ އެބަ އަދާކުރެވޭ ބާ ރަނގަޅަށް؟ މިހާރު ހަގީގަތުގަ އަނެއް ވިލުފުށި ޓީމު އެމީހުންގެ އަސްލު ގޭމް ޕްލޭނާ އެއްގޮތަކަށް ނޫން ކަންނޭނގެ ކުޅެމުން ދަނީ. ރައްޗޭ އެހާ ހިތްހަމަ ޖެހޭނެ ކުޅުމެއް ނޫން ކަންނޭނގެ ކުޅެނީ. މި ވޭތުވެދިޔަ މެޗުތަކަށް ބަލާއިރު ވިލުފުށި ޓީމަކީ މި މުބާރާތުގެ އެހެން ޓީމްތަކަށް ވުރެން ބޮޑަށް ޕާސްކޮށްގެން ކުޅެވޭތޯ މަސައްކަތް ކުރި ޓީމެއް. އެކަމަކު މިއަދު އެމީހުންގެ މެދުތެރޭ ކުޅޭ ފަސް ނަންބަރު ފައިޒާން އޭނަގެ ފަރާތުން ވެސް މާ ރަނގަޅު ކުޅުމެއް ނުފެނޭ. އަނެއް ވެދާނެ ފޯކައިދޫ ޓީމު މެދުތެރެ މާ ބޮޑަށް ބައްދާން ކުޅޭތީ ވާގޮތެއް ކަމަށް. ކެޕްޓަން ޝުއައިބް. އަލީ ރަމީޒް ކުރިއަށް ފޮނުވާލި ބޯޅަ ބޭރަށް މިދަނީ މުޅިން ހުސްކޮށް. އެހެންނަމަވެސް ބޯޅަ ބޭރުވުމުގެ ކުރިން ރައީފް ރައުފް ބޯޅަ ހޯދި. މިހާރުވެސް ވިލުފުށި ޓީމަށް އެއަށްވުރެ މާ ރަނގަޅަށް އަޅުގަނޑު ހިތުން ކުޅެވޭނެ ހަމަ ވީހާސް ގިނައިން ފަސް ނަންބަރު ބޭނުންކޮށްގެން އެމީހުން ކުޅެން މަސައްކަތް ކޮށްފިއްޔާ. ނޫނީ ފަސް ނަންބަރު އިތުރަށް އޭނަގެ އަނެއް އޭނަގެ ހިދުމަތް ޓީމަށް ދޭން މަސައްކަތް ކޮށްފިއްޔާ. ހުސް ދިމަދިމާލަށް މޫވް ކޮށްގެން. އޭނައަކީ އާދަޔާ ހިލާފަށް ރަނގަޅު ކުޅުންތެރިއެއް ޓީމުގެ. ވިލުފުށީގެ ކޮންސެންޓްރޭޝަން ވަރަށް ބޮޑަށް ދަށްވެފައިވާ ކަމަށް ގަބޫލު ކުރެވޭ. ކުޅުންތެރިން އަތުން މިހާރު ގެއްލެމުންދާ ބޯޅަތަކުން ވަރަށް އާދައިގެ ބޯޅަތައް ވެސް މިހާރު އެމީހުންނަށް ހޯލްޑް ނުކުރެވިގެން ދާތަން މި ފެންނަނީ. ސެމިއުލް. ދެން ކެޕްޓަން ޝުއައިބް ބޯޅަ ހޯދީ. ސަލީމް. އަދި ސަލީމް އޭނައަކީ ފޯކައިދޫ ސެމީ ފައިނަލް މެޗުގަ ދެ ލަނޑު ޖަހައިދިން ކުޅުންތެރިޔާ. އަލީ ރަމީޒް. ސެމިއުލް. ސެމިއުލް މިފަހަރު ގޯލަށް ޖަހަން މަސައްކަތް ކުރި، އެހެންނަމަވެސް ޝުކޫރު ދެންމެ ފުދޭވަރަކަށް ހުސްކޮށް ހުރި. ސެމިއުލް ބޯޅައިގެ ޖަހަން އުޅުމުގެ ތެރޭގަ އޭނައަށް ކޮންމެސް ވަރަކަށް އަނިޔާވެސް ވެއްޖެ. ރެފްރީ އަމީޒް ކުޅުން ހުއްޓުވާލެއްވި. ދެ ޓީމުގެ ކުޅުންތެރިންގެ މެދުގަ ކޮންމެސް ވަރެއްގެ ހިތްހަމަނުޖެހުންތަކެއް އެބައުޅޭ. ފުޓުބޯޅައިގެ ފެއާ ޕްލޭއަކީ ވަރަށް މުހިއްމު އެއްޗެއް. މޮޅުވާން ބޭނުންކަމަށް ވަނީ ވިއްޔާމު ފެއާ ޕްލޭ ދައްކަން ޖެހޭނެ. މިއަދު އަދި މި ދެ ޓީމުގެ ފަރާތުން ވެސް ފެއާ ޕްލޭގެ ވަރަށް ރީތި ނަމޫނާތަކެއް އަޅުގަނޑުމެންނަށް ފެނިގެން މިދަނީ. ދެންމެ ބައެއް ކުޅުންތެރިން މެދުގަ އުފެދުނު ހިތްހަމަނުޖެހުންތައް ވެސް ދެ ޓީމުގެ ކުޅުންތެރިން ވެގެން ހަމައަކަށް އެޅުވި. ވިލުފުށީ ގޯލްކީޕަރ މޫސާ ފަތުހީ، ސޭމް ގަރްމޯޖޭ، ޑިއާލޯ. އަލީ ރަމީޒް ދެން އޭނަ މަސައްކަތް ކުރި ފަހަރު އަލީ ރަމީޒް ގަސްތުގަ ފައުލް ކުރީ. ރީނދޫ ކާޑެއް އަލީ ރަމީޒަށް. ދިވެހި ލީގުގަ ފޯކައިދޫ ކުޅެން ޖެހޭ ފުރަތަމަ މެޗުގަ އަލީ ރަމީޒަކަށް ނުކުޅެވޭނެ. އޭނައަށް ދެ ކާޑު ހަމަވި. ފުދޭވަރަކަށް ފައުލްތައް ގިނަކޮށް މިވަގުތުކޮޅުގެ ތެރޭގަ މި ފެންނަނީ. ފައުލްތައް ގިނަކޮށް އެ ފެންނަނީ މިހާރު އަނެއް ވިލުފުށި ޓީމް ކުޑަކޮށް ޕާސްކޮށްގެން ކުޅެން އެއްޗެއް މެދު ތެރެއިން އައިމަ ފޯކައިދޫ މެދު ތެރެއިން ޑިފެންސް ކުރާއިރުގައި ކްރިއޭޓްވާ ފައުލްތައް އެ ފެންނަނީ ބޮޑަށް މިހާރު. އަޅުގަނޑު ކުރިން ދެންނެވި އަލީ ރަމީޒަކީ ހަމަ މެދު ތެރެއިން އެ އަނެއް ބޯޅަ ދާ ކޮންމެ ދިމާލަކުން އެ ކުޅުން އަނެއް ކުޅުނަ ނުދޭން، އަނެއް ޓީމް ކުޅުނަ ނުދޭން މަސައްކަތް ކުރަން. އިދިކޮޅު ޓީމުގެ ގޭމް ހަލާކުކޮށްލުމުގެ މައިގަނޑު ދައުރު އަދާކުރާ ކުޅުންތެރިޔަކީ އަލީ ރަމީޒް، ފޯކައިދޫ ޓީމުން. އެކަމުން ކްރިއޭޓިވްކޮށް ކުޅެން މަސައްކަތް ކުރާ ކޮންމެ ދިމާލަކަށް އޭނަ ދުވާނެ. އަދި އެ ބޯޅައަކުން އެ ޓީމަށް ގެއްލުން ނުވެ ވާނެ ކޮންމެ ގޮތަކަށް އޭނަ މަސައްކަތް ކުރާނެ. މި ފަހަރު މި ފަހަތުން އަސްލަމް ފޮނުވާލި. އެންނަމަވެސް ކުޅުންތެރިޔާއާ އެކީގަ އަށިގަނޑު ދަނޑުން ބޭލުމުގެ ކުރިން ފޮނުވާލުމާ ގުޅިގެން އަލުން ފޮނުވާލުމަށް ރެފްރީ މި އެންގެވީ. ފޯކައިދޫ ޓީމަށް ފުދޭވަރަކަށް ބޮޑަށް ފަހަތުގަ ތިބެވޭތަން މި ފެންނަނީ. ދެންމެ ޖެހުން ފޮނުވާލިއިރުގަ ތަންކޮޅެއް ބޮޑަށް ފަހަތުގަ އެމީހުން މި ތިބެނީ. ޑިފެންސިވް މައިންޑެޑް ނުވަތަ ޑިފެންސް ވިސްނުން އެމީހުންގެ ތަންކޮޅެއް ބޮޑޭ އަޅުގަނޑު ދަންނަވާނީ. ޝުކޫރު. ޝުކޫރު ދެންމެ ދޫކޮށްލީ ޑިއާލޯއަށް. އަދިވެސް ޝުކޫރު. މި ބޯޅަ އަވަސްކުރުން ރަނގަޅީ. އެހެންނަމަވެސް ދެންމެ ޝުއައިބް ވަރަށް މަސައްކަތުން ބޯޅަ ލިބިގަންނަ މަސައްކަތް ކުރި. ކީޕަރު މޫސާ ފަތުހީ. ޝާހު ބޮލުން ޖެހި ބޯޅައަށް މަސައްކަތް ކުރާނެ އެއްވެސް ކުޅުންތެރިޔަކު ނެތް ދެންމެ ކުރީގަ. ފޯކައިދޫގެ ކެޕްޓަން ޔޫސުފް ޖަލީލް. އޭނަ ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. ކަރާމް. ޝާހު މިފަހަރުވެސް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފަހަތުގަ ހުރެފަ ޝުކޫރު އޭނަގެ ކޮނޑަށް އެރީ. އެހެންނަމަވެސް އެއްލުމެއް ކަމަށް ރެފްރީ ނިންމެވި. އަދި ޝާހު. މިފަހަރުވެސް ޔޫކޯއާ ސުންނީ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފޯކައިދޫ ކުޅުންތެރިން އަތުން ބޯޅަ ބޭރުވި. މިފަހަރު ސުންނީ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އޭނަ އަތުން ބޯޅަ ގެއްލުނީ. މިއަދުގެ މެޗަކީ މި މުބާރާތުގެ ފައިނަލް މެޗަށް ވީ ނަމަވެސް، ކުރިން ހީކުރި ކަހަލަ މޮޅު ކުޅުމެއް ދެ ޓީމުގެ ފަރާތުން ވެސް ފެންނަމުން ނުދޭ. އެއަށްވުރެ ބޮޑަށް ތަންކޮޅެއް އާދައިގެ ކުޅުމެއް މިއަދު ފެންނަމުން މިދަނީ. ފައިނަލް މެޗެއްގަ ވަރަށް މޮޅު ކުޅުން ނުކުޅެވޭނެ. އަނެއް ލީގު މެޗުތަކުގެ ކުޅުން ގޮތަކަށް ނުކުޅެވޭނެ. ވަރަށް އުނދަގޫ ކަމަކަށް ވާނެ. ކޮންމެ ގޮތެއްވިޔަސް މީ ހަމަ އެންމެ ފަހު މެޗުތާ މި މުބާރާތުގެ. އެހެން ވަރަށް ފިނިވެފަ ތިބޭނެ. ކަރާމް މިފަހަރު ކުރިއަށް ފޮނުވާލަން އޭނަ މަސައްކަތް ކުރީ. ފަހަތުގަ ބޯޅަ ނުބާއްވާ، ފަހަތަށް ބޯޅަ ލިބުމާއެކީގަ އެ ބޯޅަ ކުރިއަށް ފޮނުވާލަން ވިލުފުށި ކުޅުންތެރިންގެ ވިސްނުން މި ހުންނަނީ. އެމީހުންގެ އެއް ކުޅުންތެރިޔަކު މަދުކޮށް ކުޅެން ޖެހުމާ ގުޅިގެން މަޖުބޫރުވެފަ ވަނީ ގާތްގަނޑަކަށް އެގޮތަށް ކުޅެން. ފޯކައިދޫގެ އޭރިއާ ތެރެއަށް ވިލުފުށި ކުޅުންތެރިޔަކު ވެއްޓިފަ މިއޮތީ. މިއަދުގެ މެޗަކީ މީ ފައުލްތައް ވަރަށް ގިނަ މެޗެއް. މިއަދުގެ މެޗުން ކޮންމެ ބަޔަކު މޮޅުވި ކަމުގަ ވިޔަސް، އެބަޔަކަށް ރެކޯޑެއް ލިބޭނެ. ވިލުފުށި މޮޅުވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު އަހަރުތަކަކަށް ފަހުގަ މި މުބާރާތުގެ ތަށި މާލެއިން ދެކުނަށް ދާނެ. އަނެއްކޮޅުން ފޯކައިދޫ މޮޅުވެއްޖެ ކަމަށް ވަނީ ވިއްޔާމު ޖެހިޖެހިގެން ތިން ފައިނަލް ކުޅެގެން އެމީހުންނަށް ފުރަތަމަ ފަހަރަށް މި މުބާރާތުގެ ތަށި ލިބޭނެ. މިހާތަނަށް ޖެހިޖެހިގެން ތިން ފައިނަލް ކުޅުނު ޓީމެއް އެމީހުން ފިޔަވާ ނެތް. އަދި އެއް ޓީމަކަށް އެންމެ ގިނަ ފައިނަލް ކުޅުމުގެ ޝަރަފުވެސް މިހާރު މި އޮންނަނީ ފޯކައިދޫއަށް. ދެންމެ އަސްލަމަށް ރަނގަޅަށް ކްލިއާ ނުކުރެވުނީ ސެމުއެލް މުޅިން ހުސްކޮށް ކުރިއަށް އެރި. އެހެންނަމަވެސް އޭނާ އޮފްސައިޑް. ޔޫކޯއާ ސުންނި. ސުންނި ދެންމެ ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރެވުނީ. ކަރަމް ޝާހަށް. ޝާހު ނަގައިދިން ބޯޅަ މިފަހަރު ވެސް ސޭމް ދަރުމަވަދިޔަ ދިފާއުކުރި. ވަރަށް ބޮޑަށް ފަހަތުގަ ފޯކައިދޫ ކުޅުންތެރިން މިތިބެނީ. މިހާރުވެސް އެމީހުންގެ ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކުން އޭރިއާ ތެރޭގަ މިތިބީ. އެހެންނަމަވެސް އެހާ ބޮޑަށް ފޯކައިދޫ ޓީމް ފަހަތަށް ޖެހެންވީ ސަބަބެއް އެއްވެސް ގޮތަކަށް ނުވިސްނޭ. އަނެއްކާވެސް ވިލުފުށީ ކުޅުންތެރިއެއް ވެއްޓިފަ މިއޮތީ ފޯކައިދޫގެ ގޯލް އޭރިއާ ތެރެއަށް. ރައީފް ރައުފް މިފަހަރު ވެއްޓުނީ. އޭނަ ބާލަން އަށިގަނޑު އެރުވުމަށް ރެފްރީ މި އިޝާރާތް ކުރައްވަނީ. ރައީފް ރައުފް މަކަރު ހެދިކަމަށް ނިންމާފަ ރެފްރީ އަޙްމަދު އަމީޒް އޭނަ ރީނދޫ ކާޑެއް މި ދެއްކީ. އިދިކޮޅު ޓީމުގެ އޭރިއާ ތެރެއަށް ގަސްތުގަ މަކަރު ހެދުމުގެ ނިޔަތުގަ ވެއްޓިގެން ކަމަށް ވަނީ ވިއްޔާމު ރީނދޫ ކާޑު ދައްކަން ޖެހޭނެ. ވިލުފުށިން ފަހަރު ނަގައިދިން ބޯޅަ ރަޝީދު ފޮނުވާލި. އެހެންނަމަވެސް ބްލޮކް ވެގެން ދިޔަ ފައުޒާން. އޭނަ ނަގައިދިން ބޯޅަ ދުވާނެ އެއްވެސް ކުޅުންތެރިޔަކު ނެތް. ތަންކޮޅެއް ބޮޑަށް ފަހަތުގަ ކުޅުންތެރިންނަށް ތިބެވުނީ. ކަރާމް. ޔޫކޯއާ ސުންނި. ސުންނި މިފަހަރު ގޯލްގެ ކަނަށް އަމާޒުކޮށް ފޮނުވާލީ. އެހެންނަމަވެސް މާ މަތިން ބޯޅަ ދިޔައީ. ދަރިއަންދު މިހާ ބޮޑަށް ފަހަތުގަ ފޯކައިދޫ ލީޑުގަ މިއޮތީ. އަނެއްކޮޅުން ވިލުފުށި އެއް ކުޅުންތެރިޔަކު މަދުކޮށް މި ކުޅެނީ ވެސް. މިހާ ބޮޑަށް ފަހަތުގަ ފޯކައިދޫ ޓީމު ކުޅެން ޖެހޭ ސަބަބެއް އެބައޮތްބާ؟ އެމީހުން ޓީމު މިއަދު ނުކުތްއިރުގަ ހަމަ އެހާ ފަހަތުގަ ތިބެގެން އެ ކުޅެނީ. ކުޑަތަންކޮޅެއް ކުރީގެ މެދުތެރެއިން އޮންނަނީ ހަމަ 28 ނަންބަރު. ދެން އެމީހުންގެ ކުޑަތަންކޮޅެއް ކުރިއަށް ކުރިން ކުޅޭ ބޭރުގެ އަނެއް ބޭރު ކުޅުންތެރިޔާސް މިއަދު އެ ކުޅެނީ ހަމަ ފަހަތަށް ތަންކޮޅެއް. ކުރިއަށްވުރެ މާ ބޮޑުތަން ފަހަތަށް. އެމީހުން ފެށީންސުރެން ހަމަ ފަހަތުގެ މެދުތެރެއަކީ ދެ ކުޅުންތެރިން އެކަނި ކުރިއަށްލާ އެތިބެނީ. އަރީން މިފަހަރުވެސް އޭނަ ނަގައިދޭން މަސައްކަތް ކުރި ބޯޅަ ބޭރުވީ. އަނެއްކޮޅުން ވިލުފުށި ޓީމު މުޅިން ކަހަލަ ގޮތަކުން އެމީހުންގެ ހަމަލާތައް ކްރިއޭޓް ކުރެވޭތޯ މަސައްކަތް ކުރަނީ އެމީހުންގެ ވާތްފަރާތު ފަޅިން. މިފަހަރުވެސް ޝާހު ބޯޅަ ހިފައިގެން ދާން އުޅުމުގެ ތެރޭގަ އޭނަ ފައުލް ކުރީ ފޯކައިދޫ ޓީމުން ޝުކޫރު. މިހާރު ވިލުފުށީގެ ދެ އަރިމައްޗަށް ބަލާއިރުގަ ދެ އަރިމަތިވެސް ވަރަށް ސްޓްރޯންގްކޮށް ފެނިގެން ގޮސްފަވަނީ. އެހެންނަމަވެސް މި މުބާރާތުގަ ނުވަތަ މިފަހަރުގެ ފައިނަލް މެޗުގަ އެމީހުންގެ ވާތްފަޅި މިހާ ބޮޑަށް ބޭނުން މިކުރަނީ ދަރިއަންދު ވަކި ސަބަބެއް އޮވެގެންބާ؟ އެ އަޅުގަނޑަކަށް ވަކި ސަބަބެއް އަޅުގަނޑު މިއަދު ދެން ކަންދިމާވި ގޮތްކަންނޭނގެ. އަސްލު ކުރީ މެޗްތަކުގަ ތަންކޮޅެއް ރަނގަޅަށް ކަނާތްފަޅިން އެމީހުން ކުޅުނު. މިއަދު ދެން އަނެއް އަޅުގަނޑު ކަންދިމާވި ގޮތްކަންނޭނގެ ކޮންމެ ގޮތެއް ވެސް. މިހާރު މީހުން ޕާސްކޮށްގެން ކުޅެން ފެށީމަ، އަނެއް ރަނގަޅަށް ޕާސްކޮށްގެން ކުޅެން ފެށީމަ އަބަ ރަނގަޅަށް އަބަ ކުޅެވޭ ކޮންމެ ގޮތެއް ވިލުފުއްޓަށް. މިހާރު އެއް ނުވެ ނޫންތޯ ރަތް ކާޑު ދައްކާ އޮތީ ވިލުފުއްޓަށް ކަމެއް ފޯކައިދޫ ކަމެއް ނޭނގޭތާ ބަލާލާއިރު. ރަނގަޅު. މިހާރު ބޮޑަށް ވިލުފުށި ޓީމުން ކުޅެމުންދާތަން ފެންނަނީ. އޭގެ ބަދަލުގަ ފޯކައިދޫ ޓީމުން ކުރިއަށްވުރެން ވެސް ބޮޑަށް ފަހަތުގަ ހަރަކާތްތެރިވަމުންދާ މަންޒަރު ފެންނަނީ. އެންމެ ކުރީގަ ބިދޭސީ އެއް ފޯވަޑަކު ބަހައްޓާފަ އެހެން ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކުން އޭރިއާއިން ބޭރުގަ ނުވަތަ އޭރިއާ ހިސޯރުކޮށްގެން އުޅޭ ކަހަލަ ގޮތަކަށް އެމީހުންގެ އެތުރުންގަނޑު މި ހުންނަނީ. ފައުޒާން އޭނަ ލިނބު ކުރިން ފަހަރުވެސް މުއާޒް ބޯޅަ ބޭރުކުރި. އަސްލުގަ ބޮޑަށް ފައުޒާން ފަޔަށް ކުޅެގެން ކުޅެން އުޅުނިއްޔާ ކަންނޭނގެ ބޮޑަށް ފައިދާވާނެ. ދެން އެމީހުންގެ ގޭމް ޕްލޭން އޮންނަ ގޮތެއް ނޭނގެ. އެކަމް ކޮންމެ ގޮތެއް ވެސް އަނެއް ފޯކައިދޫ ޓީމުގެ އެހާ ގިނަ ޑިފެންޑަރުންތަކެއް ތެރެއިން ބޯޅަ ހޯދަން އޭނަ ތަންކޮޅެއް އަނެއް ހަށިގަނޑު ތަންކޮޅެއް ބަލިކަށި ކަންނޭނގެ އޭނަ. މިފަހަރުވެސް ވިލުފުށި ކުޅުންތެރިން ކުރިއަށް ފޮނުވާލިއިރުގަ ކުރީގަ އެ ބޯޅައަށް ދުވާނެ އެއްވެސް ކުޅުންތެރިޔަކު ނެތް. ކީޕަރ ރަޝީދު. ޝާހު، ޝާހު ލިނބު ކުރިން ފަހަރުވެސް ޝުކޫރު ބޯޅަ ހޯދި. މަމާދު ޑިއާލޯ. އޭނަ ދެންމެ ސެމުއަލްއަށް ދޭން ޖައްސާލި ބޯޅަ ތަންކޮޅެއް މަޑުވީ. އަލީ ރަމީޒް. އަލީ ރަމީޒްގެ ފޮނުވާލުން ވެސް މާ ރަނގަޅެއް ނުވި، ތަންކޮޅެއް މަޑުން ފޮނުވާލެވުނީ. ހާމިދު ފާއިޒް މީގެ ކުރިން އަޅުގަނޑުމެންނަށް ކްލަބް ވެލެންސިއާއިން ވެސް އޭނަ ފެނުނު. ވިލުފުށީގެ ކަރާމް. އެންމެ ކުރީގަ ޝާހަށް ދޭން މަސައްކަތް ކުރީ. ޝާހަކީ މިދިޔަ އަހަރުގެ ޒޯން ޗެމްޕިއަންސް ލީގްގަ ވިލުފުށީ ޓީމު ވަރަށް ރަނގަޅު ކުޅުމެއް ދެއްކި ކުޅުންތެރިއެއް. އެހެންނަމަވެސް މި މުބާރާތުގަ ނުވަތަ މި އަހަރު އޭނަގެ ކުޅުން ތަންކޮޅެއް ދަށްކޮށް މި ފެންނަނީ. ފައުޒާން އެފަހަރު ބޯޅަ ހިފައިގެން ދާން އުޅުމުގެ ތެރޭގަ އޭނަ ވެއްޓުނީ. އަލީ ރަމީޒް. ފޯކައިދޫގެ މެދުތެރެއަށް ކުޅެމުން މިދަނީ ވަރަށް ތަޖުރިބާކާރު ދެ ކުޅުންތެރިން، އަލީ ރަމީޒް އަދި ހާމިދު ފާއިޒް. މީގެ ތެރެއިން އަލީ ރަމީޒް ފެނުނީ އައިއެފްސީ، ހާމިދު ފާއިޒަކީ ކްލަބް ވެލެންސިއާއިން ވެސް ފެނުނު ކުޅުންތެރިއެއް. މިފަހަރު ޔޫކޯއާ ސުންނީ ބޯޅަ ކޮންޓްރޯލް ކުރި ފަހުން ހުސެން އަލީ އޭނަ ފައުލް ކުރީ. ރީނދޫ ކާޑެއް ހުސެން އަލީއަށް. މިހާރު ވިލުފުށީގެ ފޯވަޑު އޭނައަށް މާބޮޑު އަނިޔާ ނުވާކަމަށް ޖެހެން އޮށޯވެ އޮތުމުގެ ބޭނުމެއް ނެތްކަންނޭނގެ އެމީހުން އެއްވެސް ކަމަކުން ބަލިއެއް ބޮންނަރު. މި ހިލޭ ޖެހުން ޖަހާއިރު އޭނަގެ ދަނޑަށް އެރޭނީކީ ނޫން. ދެން އަނެއްކާ މި ހިލޭ ޖެހުން މަތިން ޖަހާފަ އެ ޓީމު ވިލުފުށި ޓީމުގެ އެންމެ އިސްކޮޅުން ދިގު ކުޅުންތެރިޔާ އެ ބޭރު މީހާ. އެހެންވީމަ އޭނަ މާބޮޑު އަނިޔާ ނުވާކަމަށް ވެއްޖިއްޔާ އަސްލުގަ ސްޓްރެޗަރ އެރުވުމުގެ މާބޮޑު އަނެއް ބޭނުމެއް އޮތްހެން އަޅުގަނޑަކަށް ފެނުމުގަ އޭނައަށް މާބޮޑު އަނިޔާއެއް ވިކަމަށް ގަބޫލެއް ނުކުރެވޭ. އެއީ އޭނަގެ ހަރަކާތްތައް ހުރި ގޮތުން. ފައުޒާން ތަންކޮޅެއް ތިރިން ފޮނުވާލެވުނީ ދެންމެ. އަދި ފައުޒާން އެފަހަރު ކޮށްޓަށް މަސައްކަތް ކުރީ. ސަލީމް. ސަލީމާ ކަރާމާ ދެ ކުޅުންތެރިން ދެންމެ ބޯޅަ ހޯދަން މަސައްކަތް ކުރީ. އަދިވެސް ކަރާމް. ރައޫފް ކުރިއަށް ފޮނުވާލި ބޯޅަ މަސައްކަތް ކުރާނެ ކުޅުންތެރިޔަކު ނެތިގެން ދެންމެ ދިޔައީ. އަނެއްކޮޅުން އަސްލަމް. ސެމިއުލް. އެފަހަރު ޑިއާލޯ ފޮނުވާލި ބޯޅަ ސަލީމް ކުރިއަށް އެރި. އެހެންނަމަވެސް ކީޕަރު ދެންމެ ވަރަށް ހުޝިޔާރު. އޭނަގެ މަސައްކަތުން ދެންމެ ބޯޅަ ސަލާމަތް ކުރެވުނީ. ޑިފެންޑަރުން ވެސް ދެންމެ ތިބީ ދޫކޮށްލައިގެން ބޯޅަ ބޭރަށް ދާނެ ކަމަށް. އެހެންނަމަވެސް ކީޕަރު އެއަށްވުރެ ބޮޑަށް ލޯ ހުޅުވައިގެން ހުރީތީވެ ދެން ބޯޅަ ސަލާމަތް ކުރެވުނީ. ފޯކައިދޫން ހާމިދު ފާއިޒް ދެންމެ ފޮނުވާލި ބޯޅަ ބޭރަށް ދިޔައީ. މެޗުގެ ފުރަތަމަ ހާފުގެ ފުރިހަމަ ވަގުތު ހަމަވުމުގެ ސަބަބުން އިތުރު ވަގުތުގެ 4 މިނެޓުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. އަނެއްކާވެސް ވިލުފުށި ކުޅުންތެރިޔަކު ވެއްޓިފަ މިއޮތީ. ވިލުފުށި ޓީމުން ޝާހު އަބްދުﷲ ވެއްޓިފަ އޮތީ. ކަރާމް. ޝުކޫރު ބޮލުން ބޯޅަ ބޭރުކުރީ. ފަރުސް އަރީން ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފޯކައިދޫ ކުޅުންތެރިން ބޯޅަ ބޭރުކުރީ. ކަރާމް. އެންމެ ފަހަތުގަ މިހިރީ އަސްލަމް. މުޅިން ކަހަލަ ގޮތަކަށް ވިލުފުށި ކުޅުންތެރިން މި ކުޅެނީ. ކައުންޓަ އެޓޭކްގަ ފޯކައިދޫ ކުޅުންތެރިން މިހާރު ކުޅެމުންދަނީ. ވިލުފުށި ޓީމުން އެއް ކުޅުންތެރިޔަކު މަދުވެފަ ނެތް ނަމަ، މިއަށްވުރެ ރަނގަޅު ކުޅުމެއް އެމީހުން ދައްކާނެކަން ވަރަށް ބޮޑަށް އެބަ ގަބޫލު ކުރެވޭ. އެހެންނަމަވެސް މިހާރު ކުޅުންތެރިންގެ ކޮންސެންޓްރޭޝަން ކޮންމެސް ވަރަކަށް ދަށްވެފަ މިއޮތީ. އަނެއްކޮޅުން ފޯކައިދޫގެ ކޯޗް ލިރުގާމް ސައީދު ލަރޭ ބެންޗުގަ ހުރެގެން މިހާރު ވަރަށް ބުރަ މަސައްކަތެއް ކުރަން މިޖެހެނީ ޓީމް ހަމައަކަށް އެޅުވުމަށް. ވިލުފުށީގެ ފަހަތުން އަސްލަމް. ރަޝީދަށް. ރައީފް ރައޫފް. ޝާހު. ސަޕޯޓް ދޭނެ ކުޅުންތެރިޔަކު ނެތުމުގެ ސަބަބުން ދެންމެ އޭނަ ބޯޅަ ހިފަހައްޓަން މަސައްކަތް ކުރީ. މިފަހަރު ޝާހު ވެއްޓުނީ. އަނެއްކޮޅުން ސެމިއުލް. ސެމިއުލް ކައިރިކޮށްފަ މިފަހަރު ވެސް ފަރާން ބޯޅަ ބޭރުކުރީ. އޭނައަކީ ބޮޑަށް ކަނާތްފަރާތު އަރިމަތިން ކުޅޭ ކުޅުންތެރިއެއް. އެހެންނަމަވެސް މިއަދު މެޗުގަ ބޮޑަށް ވާތްފަރާތު އަރިމަތިން އޭނަ މި ކުޅުނީ. އަރީން. އަރީން ބޯޅައިގެ ޖަހަ ޖަހާ ހުއްޓާ ހާމިދު ފާއިޒް ގޮސް ފައުލް ކުރި. ވިލުފުށީގެ ފަހަތުން އަސްލަމް ފޮނުވާލި ބޯޅަ އަނެއްކާވެސް ބޭރަށް މިދިޔައީ. ގިނަ ވަގުތު ބޯޅަ މިއޮންނަނީ ކުޅުމުން ބޭރުގަ. ޝާހު ރަނގަޅު ބޯޅައެއް މިއޮތީ އޭނަ ލިބިފަ. ޝާހު ނަގާދިން ބޯޅަ މުޅިން ހުސްކޮށްލި ވިލުފުށީ ކުޅުންތެރިންނަށް ލިބިފަ މިއޮތީ. އެހެންނަމަވެސް ބޭރަށް މި ފޮނުވާލީ. ރަނުގެ ފުރުސަތެއް ދެންމެ މިސްކޮށްލީ. އެ ބޯޅަ ގޯލް ތެރޭ ފޮނުވާލެވެން ވާނެ. އެހެންނަމަވެސް ހަމަޖެހިލާފަ އޭނަ ފޮނުވާލި ބޯޅަ ބޭރަށް މި ދިޔައީ ދަނޑި ކައިރިން. މުޅިން ހުސްކޮށް ގޯލް އޮތީ. އެންމެ ފަހު ސިކުންތުކޮޅުގެ ތެރޭގަ ލަނޑު ޖަހަން ވަރަށް ރަނގަޅު ފުރުސަތެއް ލިބިގެން މިދިޔައީ. ދެވަނަ ހާފަށް ޓީމު ނުކުންނައިރުގަ އިތުބާރު ގާއިމް ކުރަން ލިބިގެން ދިޔަ ރަނުގެ ފުރުސަތެއް، ނުލިބޭނެ ކަހަލަ ފުރުސަތެއް އެއީ. ވަރަށް މަދުން އެކަހަލަ ފުރުސަތެއް ލިބިގެން ދާނީ. އެއްނުބާ ޒަރިޔަން؟ ވަރަށް، އެކަމަ ވަރަށް އުނދަގޫ ކަހަލަ ގޮތަކަށް އެ ބޯޅަ ދިޔައީ. އެ މީހުންގަނޑު ތެރެއިން އައިމަ. އެކަމަކު އެ ފުރުސަތުގެ ބޭނުން އެ ހިފެންޖެހޭނެ ފޯވަޑުން. އެވަރުގެ ކޮލިޓީގެ ފޯވަޑުން މިހާރު މި ރާއްޖެތެރޭ، މިހާރު އަނެއް އަތޮޅު ތެރޭގެ މި އަންނަ ޓީމްތައް ކޮންމެ ގޮތެއް ވިޔަސް މިހާރު މާލޭގެ ޓީމްތައް، މާލޭގެ މި އޮންނަ ދެވަނަ ޑިވިޝަނުގެ އެންމެ ރަނގަޅު ޓީމްތަކާ ވުރެ މާ ބޮޑުތަން ކުޅޭލެއްވެސް ރަނގަޅުހެން މި ހީވަނީ ގިނަ ޓީމުތައް. އެހެންވީމަ އެ ފެންވަރުގެ ބޯޅަތައް ދޫކޮށްލެވިގެން ނުވާނެހެން ހީވަނީ. އަނެއްކޮޅުން ފޯކައިދޫ ޓީމުގެ ކުޅުންތެރިޔަކު އަނިޔާވުމާ ގުޅިގެން މި ބޭލި އަށިގަނޑުގަ. ޔޫސުފް ޖަލީލް ފޯކައިދޫގެ ފަހަތުން ކުރިއަށް ފޮނުވާލި. ހާމިދު ފާއިޒް އެންމެ ކުރީގަ ހުރެ ޑިއާލޯ އެދޭ މަސައްކަތް ކުރި. އެހެންނަމަވެސް އޭނައާ ހަމަޔަށް ބޯޅަ ދިޔައިރުގަ ބޯޅަ އޮތީ ބޭރުވެފަ. މުއާޒް، މުއާޒް ކައިރީގަ ފައުޒާން މަސައްކަތް ކުރި. ފައުޒާން ހިފަހައްޓާލުން އެހާ ފަސޭހަކަމަކަށް ނުވޭ. އެންމެ މަސައްކަތުގެ ރޭޓް ރަނގަޅު ކުޅުންތެރިންގެ ތެރޭގަ އޭނަ ހިމެނޭ. މި ހިސާބުން ފުރަތަމަ ހާފް ނިމިގެން މިދިޔައީ 1-0ކުން ފޯކައިދޫ ކުރީގަ އޮވެގެން. ފުރަތަމަ ހާފްގެ ކުޅުމަށް ބަލާއިރުގަ ރަތް ކާޑު ދެއްކި ފަހުން ވިލުފުށީ ކުޅުންތެރިން ފުދޭވަރަކަށް ރަނގަޅަށް ކުޅެފައި. އެހެންނަމަވެސް ޖުމްލަކޮށް ފޯކައިދޫގެ ކުޅުން ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. އެއްނުބާ ޒަރިޔަން؟ ވިލުފުށީ ކުޅުންތެރިޔަކަށް ރަތް ކާޑު ދެއްކި ފަހުން ވިލުފުއްޓަށް އަދި އެ ޕާސްކޮށްގެން އަޅުގަނޑު ކުރިން ދެންނެވިހެން ކިރިޔާސް ކުޅެވޭ ގޮތްވީ. ދެން ފަހަރެއްގަ އަނެއް އެހާ ތަނުން ކަންނޭނގެ އެމީހުންނަށް އަދި ކުޅެން ބޭނުންވީ ވެސް. މި ހިސާބުން ފުރަތަމަ ހާފް ނިމިގެން މިދިޔައީ 1-0ކުން ފޯކައިދޫ ކުރީގަ އޮވެގެން. ހާމިދު ފާއިޒް، އަސްލަމް. 1-0ކުން ވިލުފުށި ފަހަތުގަ އޮތުމާ ގުޅިގެން މި ހާފުގައި އެމީހުން ތަންކޮޅެއް ބޮޑަށް ފޯރިއާ އެކީގަ ކުޅެގަންނާނެ ކަމަށް ގަބޫލު ކުރެވޭ. މިފަހަރު ސޭމް ބޯޅައިގެ ޖަހަން އުޅުމުގެ ތެރޭގަ ޝާހު ވެއްޓުނީ. އަސްލަމް ކުރިއަށް ފޮނުވާލި، މާ ރަނގަޅަށް ކުރިއަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. ސެމިއުލް. ސެމިއުލް ހިފަހައްޓަން ރައުފް ވަރަށް މަސައްކަތް ކުރި. އަދިވެސް ރަޝީދު. ރަޝީދު ކައިރީގަ ހާމިދު ފާއިޒް މަސައްކަތް ކުރި. އެހެންނަމަވެސް ފަހަތުން ރަޝީދު ގައިގަ އޭނަ ހިފެހެއްޓި. ރައުފް، ފައުޒާން ބޮލުން ޖެހޭ ގޮތެއް ނުވި. ސޭމް ބަލާނުލާ ކުރިއަށް ފޮނުވާލީ މިފަހަރުވެސް. އަސްލަމް ފޮނުވާލިއިރުގަ އެ ބޯޅަ މަސައްކަތް ކުރާނެ އެއްވެސް ކުޅުންތެރިޔަކު ނެތް. ފޯކައިދޫ ޓީމު މި ހާފުގައި ހަމަ ފަށާގަތީވެސް ތަންކޮޅެއް ބޮޑަށް ފަހަތުގަ ތިބެގެން. އެހެންނަމަވެސް ހަމަ ތަކުރާރުކޮށް ފަހަތުގަ ނުތިބޭށޭ ކޯޗް ދިރްގާމް ސައީދު ލަރޭ އެބަ ކުޅުންތެރިންނަށް އިރުޝާދު ދޭ. އެހެންނަމަވެސް އެމީހުންގެ ފެށުން އައިސްފަ އޮތީ ތަންކޮޅެއް ފަހަތުގަ ތިބެގެން ކަމުގަ ވުމާއެކީގަ އެ އެޓިޓިއުޑް ބަދަލު ނުކުރެވިގެން އުޅެނީ ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވެނީ. ފޯކައިދޫއަކީ މީ މީގެ އަހަރުތަކެއް ކުރިން މާލޭގަ ކުޅުނު ޓީމެއް. އެހެންނަމަވެސް އެފަހަރު އެމީހުން ކޮޅަށް ގިނަ އަދަދެއްގެ ގޯލްތަކެއް ވަނުމާ ގުޅިގެން، ފޯކައިދޫއާ ދޭތެރޭގަ ރާއްޖޭގެ ފުޓުބޯޅައިގެ ހުރިހާ ދިމާލަކުން ވެސް ދެކެމުން ދިޔަ ގޮތް ވަރަށް ބޮޑަށް ބަދަލުވެގެން ދިޔަ. އޭގެ އަހަރުތަކެއްގެ ފަހުން އެމީހުން މީގެ ދެ އަހަރު ކުރިން ފުރަތަމަ ފަހަރަށް މާލޭގަ ވާދަކުރީ. އެފަހަރު އެމީހުން މުބާރާތުގެ ފައިނަލަށް ދަތުރުކުރި. ވިލުފުށި ޓީމުން ޝާހަށް ރީނދޫ ކާޑެއް މި ދެއްކީ. 50-50 ޗާންސެއްގަ ރެފްރީ ޕްލޭ އޮން ދެއްކެވުމާ ގުޅިގެން އޭނަ ހިތްހަމަނުޖެހުން ފާޅުކުރީ. ގަސްތުގަ ފޯކައިދޫ ކުޅުންތެރިޔަކު ވައްޓާވެސް ލީ. ފޯކައިދޫ ޓީމުން މިފަހަރުގެ މުބާރާތުގެ ތަށި ހޯދާފިކަމަށް ވަނީ ވިއްޔާމު، ކުރިންވެސް ފާހަގަކުރި އެކަން ވެގެން ދާނީ ރެކޯޑަކަށް. އެއީ ޖެހިޖެހިގެން ތިން ފައިނަލް ކުޅެ އެއް ތަށި ހޯދުމާ ގުޅިގެން. ވިލުފުށި ޓީމުން ޝާހު އަބްދުﷲއަށް ރީނދޫ ކާޑެއް ދައްކާފަވަނީ. އެހެންނަމަވެސް ރެފްރީ އަޙްމަދު އަމީޒް މިހާރު އަރިމަތީގަ ހުންނެވި ލައިންސްމަން އިބްރާހިމް ތައުފީގާ މަޝްވަރާ ކުރަނީ. ދެންމެ ހިނގާދިޔަ ހާދިސާޔާ ގުޅިގެން އިތުރު ގޯހެއް އުޅޭތޯ ރަނގަޅަށް ޗެކްކޮށްލުމުގެ މަޤްޞަދުގަ. އެންމެ ފަހަތުން ކެޕްޓަން ޔޫސުފް ޖަލީލް. ސަލީމް، އޭނަ ބޮޑަށް މަޝްހޫރުވެފަވަނީ ފުޓުބޯޅަ ދަނޑުގަ ރާޖާގެ ނަމުން. އަދި ސަލީމް، ސަލީމް މިފަހަރު ދާން އުޅުމުގެ ތެރޭގަ އޭނަ ކައިރީގަ ހުރި ރައޫފް ވަރަށް ހަމަޖެހިލާފަ ބޯޅަ ބޭރަށް ދުއްވާލި. ވިލުފުށީ ކީޕަރު ޝުއައިބް. މިފަހަރު މާ ރަނގަޅަށް ކުރިއަށް ފޮނުވާލެވޭ ގޮތެއް ނުވި. އެހެންނަމަވެސް ކުޅުންތެރިންގެ ހަރަކާތްތައް ވެސް ދެންމެ ތަންކޮޅެއް ލަސްކޮށް ފެނުނީ. ސަލީމް. މިފަހަރު ސަލީމް ގޯލް ކުރިމައްޗަށް ނަގާދޭން މަސައްކަތްކުރި ބޯޅަ ބްލޮކްވެގެން ބޭރަށް ދިޔައީ. މުއާޒް. އަދިވެސް މުއާޒް. ތަންކޮޅެއް ފަރުވާ ކުޑަކޮށް ފޮނުވާލީ. މުޅިން ހުސްކޮށް ސެމިއުލް. ސެމިއުލް މާ މަތިން މިފަހަރު ފޮނުވާލީ. ދެންމެ ގޯލް ތެރޭ ފޮނުވާލެވެން ވާނެ. އެހެންނަމަވެސް ވިލުފުށި ކުޅުންތެރިން ކަރާމް ދެންމެ ވަރަށް މަސައްކަތް ކުރި އެ ބޯޅަ ސާފްކޮށްލެވޭތޯ ވެސް. އެކަމަކު ސެމިއުލް ފޮނުވާލީ. ތަންކޮޅެއް މަތީ ފޮނުވާލެވުނުލެއް. ފޯކައިދޫ ޓީމަށް މިފަހަރުގެ މުބާރާތުގަ ދިމާވި އެންމެ ބޮޑު އެއް މައްސަލަޔަކީ އެމީހުންނަށް ސްކޯ ނުކުރެވުން. ލިބޭ ފުރުސަތުތައް އެންމެ ހެޔޮގޮތުގަ އެމީހުންނަށް ބޭނުމެއް ނުކުރެވޭ. މިފަހަރު މެދުތެރެއިން ކުޅެމުންދިޔަ އަލީ ރަމީޒް ވެއްޓިފަ މިއޮތީ. މި މުބާރާތުގަ ފޯކައިދޫ ކުޅުނު ގިނަ މެޗުތަކުގަ އެމީހުންނަށް ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް ލިބިގެން ގޮސްފަވޭ. އެހެންނަމަވެސް އެ ބޯޅަތަކުގެ ބޭނުން އެންމެ ފުރިހަމަ ގޮތުގަ ހިފައެއް ނުވޭ. އެމީހުންނަށް މުބާރާތުގަ ލިބުނު ފުރުސަތުތަކަށް ބަލާއިރުގަ އޭގެ ތެރެއިން 50% ބޭނުން ކުރެވުނު ކަމަށް ދަންނަވަން ޖެހެނީ. އެއީ ވަރަށް ރަނގަޅު ފުރުސަތުތަކެއް މީގެ ކުރިން އެމީހުން ކުޅުނު މެޗުތަކުގަ ވެސް ބޭކާރު ކޮށްލާފަވާތީވެ. ދެންމެ ފުރުސަތެއް ބޭކާރު ކޮށްލި ކުޅުންތެރިޔާ ސެމިއުލަކީ ވަރަށް ގިނަ ފަހަރު މަތިން އޭނަ ލިބޭ ހުސް ބޯޅަތައް ނަގާލާފަވާ ކުޅުންތެރިއެއް. ކީޕަރު ޝުއައިބް. ޔޫކޯއާ ސުންނި ޖެހުމުގެ ކުރިން ފަހަރު ވެސް ޔޫސުފް ޖަލީލް ބޯޅަ ސާފުކުރީ. އެހެންނަމަވެސް ދެންމެ ބޯޅައިގެ ޖަހަން އުޅުމުގެ ތެރޭގަ އޭނަ ކޮންމެސް ވަރަކަށް އަނިޔާވެސް ވެއްޖެ. އަރީން. އަރީން ބޯޅަ ބޭރުކުރީ ފޯކައިދޫ ކުޅުންތެރިޔާގެ ފަޔަކަށް ޖައްސާފަ. އަދިވެސް ޓީމުގެ ކެޕްޓަން ޔޫސުފް ޖަލީލް ވެއްޓިފަ މިއޮތީ. ފޯކައިދޫގެ އެންމެ ފަހަތަށް ކުޅެމުންދާ ޓީމުގެ ކެޕްޓަން އޭނައަށް އަނިޔާއެއް ވަނީ. ބޯޅައިގެ ބޮލުން ޖަހަން އުޅުމުގެ ތެރޭގަ ކޮންމެސް ވަރަކަށް އޭނަގެ ބޮލަށް އަނިޔާވި ކަމަށް ގަބޫލު ކުރެވެނީ. ޒަރީން، މި ހާފް ފަށައިގެން އަދި ދެ ޓީމުގެ ފަރާތުން ވެސް ފުރަތަމަ ހާފާ ހިލާފަށް މާ ގިނަ ކަންތައްތަކެއް ރަނގަޅުކޮށްފަވާ ތަނެއް އަޅުގަނޑަކަށް ނުވެސް ފެނޭ. ކިހިނެއްބާ ޒަރީންގެ ހިޔާލުގަ؟ ކުރީ ހާފަށްވުރެ ރަނގަޅުބާ މި ޓީމްތައް ކުޅެމުންދާލެއް؟ ކުރީ ހާފަށްވުރެން އަނެއް ފޯކައިދޫ ތަންކޮޅެއް ރަނގަޅު ކަންނޭނގެ ކުޅޭލެއް. މި އަނެއް އެކަދި އެމީހުން ލަނޑެއް ޖަހާފަ މޮޅުވެފަ އޮތެއްކަމަކު ފޯކައިދޫ މާ ރަނގަޅު ކުޅުންތަކެއް ފުރަތަމަ ހާފު ކުޅެފަ ކަންނޭނގެ ވިލިފުއްޓާ އަޅާ ބަލާއިރު. އެއީ ފޯކައިދޫއަކަށް ކޮންމެ ގޮތެއް ވިޔަސް މިހާރު އަނެއް އެއް ޗާންސް ވެސް ލިބިއްޖެ، ހުސް ފުރުސަތެއް ހަމަ. މިފަހަރު ވެސް ޔޫކޯއާ ސުންނީ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ އޭނާ އަތުން ބޯޅަ ބޭރުވި. ބިދޭސީ ކުޅުންތެރިއެއްގެ ފަރާތުން ޓީމަށް ލިބެންޖެހޭ އެންމެ ފުރިހަމަ ފައިދާ އޭނާގެ ފަރާތުން ލިބެމުން ދެޔެކޭ ނުދެންނެވޭނެ. ރެފްރީ އަޙްމަދު އަމީޒް. ފޯކައިދޫ ޓީމްގެ ޝުކޫރަށް ރީނދޫ ކާޑު މި ދެއްކީ އޭނާ ލަސްކުރަން މަސައްކަތް ކުރުމުގެ ސަބަބުން. ކަރާމަތް ނުކުރެވި ޔޫކޯއާ ސުންނީއަށް އޭނަ ބޮލުން ޖެހި ބޯޅަ ހުސްކޮށް ކީޕަރ ރަޝީދަށް މި ލިބުނީ. އަރީން. ތަންކޮޅެއް ބޮޑަށް ފަހަތުގަ އޭނައާ މަސައްކަތް ކުރަން ޖެހިފަ ވަނީ މި ހާފުގަ. އެއީ އެއް ކުޅުންތެރިޔަކު މަދުކޮށް ކުޅެން ޖެހުމާ ގުޅިގެން. ޝާހު އޭނަ ލިބުމުގެ ކުރިން އެފަހަރު ވެސް ޖަލީލް ބޯޅަ ދިފާއު ކުރި. އަލީ ރަމީޒް. އަލީ ރަމީޒް ދިން ބޯޅަ ސަލީމް ކުރިން މިއަރަނީ މުޅިން ހުސްކޮށް. ސެމިއުލް މުޅިން ހުސްކޮށް އެންނަމެސް ބޭރަށް ފޮނުވާލީ. މިފަހަރު ވެސް ސެމިއުލް ބޭރަށް މި ފޮނުވާލީ. ދެންމެ ސަލީމް އެ ބޯޅަ ގޯލަށް ޖަހަން މަސައްކަތް ކުރީ އެހެންނަމެސް ބޯޅައިގެ ޑައިރެކްޝަން ބަދަލުވެގެން ސެމިއުލަށް ލިބުނީ. އޭނަ ފޮނުވާލި ބޯޅަ ބޭރަށް މިދިޔައީ. އާންމުކޮށް ލިބޭ ހުސް ފުރުސަތުތައް ނަގާލާ ކުޅުންތެރިއެއް ސެމިއުލްއަކީ. ކީޕަރުގެ ބޯމަތިން ގޯލް ތެރެއަށް ފޮނުވާލަން އޭނަ މަސައްކަތް ކުރީ. މިހާރު ތިން ކުޅުންތެރިޔަކު ދަނޑުމައްޗަށް ވެއްޓިފަ މިތިބީ. ފޯކައިދޫ ޓީމުން ދެ ކުޅުންތެރިން، ސެމިއުލް، ސަލީމް އަދި ވިލުފުށި ޓީމުން ކީޕަރު ޝުއައިބް. އަނެއް ބޯޅަ އަނެއް މި ފޯކައިދޫ ޓީމަށް އަނެއް ހުސްކޮށް އެ ލިބުނު އިރުގަ އަނެއް ކޮންމެސް ވަރަކަށް އެތަނުން ފައުލެއް ވެސް ހިނގާފަ އަޅުގަނޑު ހިތުން ފުރަތަމަ އެ ޕާސް ކުރުމުގެ ތެރޭގަ. އެހެންވީމަ އެކަންތައް އަމީޒް ކޮންމެސް ވަރަކަށް ނޯޓް ކުރެވިފަ ކަންނޭނގެ. އެކަމަ އެވަގުތު އެޑްވާންޓޭޖަށް ދޫކުރެވުނީ ކަންނޭނގެ ގޯލު ޖެހުމަށް. އެކަމަ ގޯލު ނުޖެހިއްޖިއްޔާ އެޑްވާންޓޭޖަކަށް ނުވާނެތާ އެ. ފަހަރެއްގަ މިހާރު މި ބައްލަވާ މިތަނުން މި ބޯޅަ. އެންމެ ފަހުގެ ޑިސިޝަން ނަންގަވާނީ ރެފްރީ އަޙްމަދު އަމީޒް. މިއަދުގެ މެޗަކީ މީ ޒޯން ޗެމްޕިއަންސް ލީގް ފުޓްބޯޅަ މުބާރާތުގަ ކުޅެވިދިޔަ ފައިނަލްތަކުގެ ތެރެއިން އަޅުގަނޑު ދަންނަވާނީ އެންމެ ފޯރި ކުޑަ ފައިނަލެއް. ފޯކައިދޫ ޓީމުން މީގެ ކުރިން ކުޅުނު ދެ ފައިނަލް ވެސް ވެގެން ދިޔައީ ވަރަށް ފޯރި ގަދަ ދެ ފައިނަލެއް. އެމީހުން މިދިޔަ އަހަރު ބަލިވީ މަހިބަދޫ އަތުން. އަދި އޭގެ ކުރީ އަހަރު އެމީހުން ބަލިވެގެން ދިޔައީ. އަނެއް އަސްލުގަ ކުރީ ފޯކައިދޫ ކުޅެފައި ދެ ފައިނަލާ އަޅާ ބަލާއިރު ފޯކައިދޫގެ ސަޕޯޓަރުން ވެސް ވަރަށް މަދު. އެ ރަށު ސަޕޯޓަރުން ވަރަށް މަދު މިއަދު. އެހެންޏާ ވެއްޖާ ވަރަށް ގިނަ. ވިލުފުށީގެ ތަންކޮޅެއް ސަޕޯޓަރުން ގިނަ. ފޯކައިދޫގެ ވަރަށް އެހާ ގިނަ، އެ މީހުންނާ އަޅާ ބަލާއިރު އެހާ ގިނަ ނޫން އަދަދެއްގެ އަނެއް ސަޕޯޓަރުން ކޮޅެއް އެބަ ތިބި ދަނޑުގެ އަނެއް ސަހަރާއާ ވީ ކޮޅުގަ. ރަނގަޅު. މި މުބާރާތުގަ ފޯކައިދޫ ކުޅެމުންދާއިރުގަ ޓީމުގެ ސަޕޯޓަރުންގެ ފަރާތުން ދަނޑު ތެރޭގަ މާބޮޑު ހަރަކާތްތަކެއް ކުރިއަށް ގެންގޮސްފަ ނުވާކަން ފާހަގަކުރެވޭ. ރަޝީދު މިފަހަރުވެސް އޭނަ ބޯޅަ ދޫކޮށްލީ ބޯޅަ އަތުނުވާނެކަން ޔަގީންވުމާ ގުޅިގެން. އެކަމަކު މަސައްކަތް ކުރުމަކީ ނެތްކަމެއް ނޫން، ބަލިވެފަ އޮންނަ ދަނޑިވަޅުތަކުގަ އަދި މޮޅުވެފަ އޮންނަ ވަގުތުތަކުގަވެސް. ސޭމް ގަރްމޯޖެ. އޭނާ އަތުން ޝާހު މިފަހަރުވެސް ބޯޅަ ހޯދީ. ރައޫފް. ރައޫފް އަތުން ބޯޅަ ބޭރުވި. ސަލީމް. މިފަހަރުވެސް އަސްލަމް ބޯޅަ ބޭރުކުރީ. މިހާ ފެށުނު ފަހުން ވިލުފުށި ޓީމްގެ ފަހަތަށް ވަރަށް ބާރު ބޮޑުވެފަ ވަނީ. ހާއްސަކޮށް ފަހަތަށް ދާ ގިނަ ބޯޅަތަކުގަ ޑިފެންޑަރުންނަށް ހުސް ޖާގަތަކެއް ދެވޭތަން ފެނިގެން ދަނީ. ސަލީމް، ސޭމް. ކުރިމަތީގަ ތިބި ދެ ކުޅުންތެރިން ގާތް ނައްޓާފަ ދާން އުޅުމުގެ ތެރޭގަ ސޭމް އެ ދެ ކުޅުންތެރިން ކޮށްޕާލި. ވިލުފުށި ޓީމްގެ ކޯޗަކީ އާދަމް އަބްދުއް ލަތީފް ލައްޗޭ. އޭނައަކީ އާންމުކޮށް މެޗުގެ ފަހު ހާފުގަ ކުޅެން ނުކުންނަ ކުޅުންތެރިއެއް. މިހާރު އަޅުގަނޑުމެންނަށް ފެނޭ އޭނަ ކޮންމެސް ވަރަކަށް ތައްޔާރުވަމުން ދާތަން ކުޅެން ނުކުތުމަށްޓަކާ. ޝުކޫރު. ޝުކޫރު ދެންމެ ލަސްކުރީ ބޯޅަ. މިފަހަރު ވިލުފުށީގެ ކެޕްޓަން މޫސާ ފަތުހީ، ވިލުފުށީގެ ކެޕްޓަން ޝުއައިބް. އޭނާ ކުރި ފައުލަކާ ގުޅިގެން އޭނައަށް ރަތް ކާޑު މި ދެއްކީ. ޒަރީން، ދެންމެ ކިހިނެއްބާ ރަތް ކާޑު ރެފްރީ ދައްކަން ޖެހޭވަރުގެ ޑިސިޝަނެއްބާއީ؟ ދެންމެ ރެފްރީ ގައިމުވެސް ބޮޑަށް ކާރީ ކުރި. ދެން އަނެއް ވަރަށް ނުރައްކާތެރި ގޮތަކަށް ހަމަ ފައިގެ ދަށްފުށް ކުޅުންތެރިޔާ ކުޑަހުޅާ ދިމާވާ ގޮތަށް ދިޔައީ. އެހެންވީމަ އެއީ އަނެއް ގަސްތުގަ ކުރި ފައުލަކަށް ބެލެވިދާނެ. ގަސްތުގަ ކުރި އެކަމަކު ފައުލެއް. ކެޕްޓަނެއްގެ ފަރާތުން މިކަހަލަ ދަނޑިވަޅެއްގަ ފެންނަން އެންމެ އެކަށީގެންވާ ހަރަކާތެއް ކަމަކަށް އަޅުގަނޑަކަށް ނުއެއް ބެލެވޭ އަސްލު. ވިލުފުށި ޓީމުން ދެ ކުޅުންތެރިޔަކު މަދުކޮށް މެޗުގެ ބާކީ ބަޔަށް ދެން ފުރިހަމަ ކުރަން ޖެހެނީ. ޓީމުން އެންމެ ރަނގަޅަށް ކުޅޭ ދެ ކުޅުންތެރިން، ހާއްސަކޮށް މެދުތެރެއިން ޓީމް ލައްވާ ކުޅުވަ ދޭން ތިބި ދެ ކުޅުންތެރިން ވިލުފުށި ޓީމުން ކުޅުމާ ވަކިވާން މި ޖެހުނީ. އެންމެ ފުރަތަމަ އާނިމް، އޭގެ ފަހުން ކެޕްޓަން ޝުއައިބް. މިހާރު ހާނިމްގެ ރަތް ކާޑު މައްސަލައެއް ނެތް. އެ ބެލެވިދާނެ ޕްރޮފެޝަނަލް ފައުލަކަށް. އެއީ ގައިމުވެސް ގޯލް ސްކޯރިން އޮޕޮޗުނިޓީއެއް. އެކަމަކު ދެންމެގަ ފަހަތުގަ ބައިވަރު ކުޅުންތެރިން ވެސް ތިބި. އެހެންވީމަ ކޮންމެހެން ދެފައި އެއްކޮށް އަނެއް ކުޅުންތެރިޔާ ދިމާއަށް ދާކަށް ނުޖެހޭ. އަނެއްކާ މާ ބޮޑު ތަފާތަކުން ފޯކައިދޫ މޮޅުވެފަ އަނެއް ޓީމު މާ ހާސްކަމު ތެރެއަށް ވެއްޓިގެން އުޅެނީކީ ވެސް ނޫން. ހަމައެކަނި ތަފާތަކީ އެކެއްސުމެއް ވިޔަސް މިހާ ފެށިއިރުގަ ވިލުފުށި ޓީމަށް ފުރަތަމަ ހާފު ނިންމި ހާ ރަނގަޅަށް ނުކުޅެވުން. ޒަރީން ވެސް ފާހަގަކުރިހެން ފަހު ހާފު ފެށުނު ފަހުން ވިލުފުށީގެ ފަރާތުން މި ފެންނަނީ ތަންކޮޅެއް ބޮޑަށް އާދައިގެ ކުޅުމެއް. ފުރަތަމަ ހާފުގަ އެމީހުން ކޮޅަށް ލަނޑެއް ވަނުމަށް ފަހުގަ ދެއްކި ކުޅުމާ މިހާ ފެށުނު ފަހުން މި ދައްކާ ކުޅުމާ ވެސް ވަރަށް ބޮޑުތަން ތަފާތު. އާބިދް ފާއިޒް މާ މަތިން ފޮނުވާލި. ހަގީގަތުގަ ވިލިފުށި ކުޅޭ ގޮތުން އަދި އެ ޓީމު ކުޅުންތެރިންނަށް އަނެއް ދެ ރަތް ކާޑު ދެއްކިއެއް ކަމަކު އެމީހުންގެ ކުޅުމުން މާބޮޑު އެއްޗެއް ނުދައްކާ ކުޅެވިދާނެ. ސަބަބަކީ އަޅުގަނޑު ދެކޭ ގޮތުގަ މި މުބާރާތު ކުޅޭ އެހެން ޓީމްތަކަށްވުރެން ވިލިފުށި ކުޅުންތެރިންގެ ބުންވަރު ތަންކޮޅެއް ރަނގަޅު. ޑިއާލޯ. އޭނަ ކައިރީގަ ކަރާމް. މިފަހަރުވެސް ޑިއާލޯ ހިފެހެއްޓުމުގަ ކަރާމް ވަރަށް ރަނގަޅަށް މަސައްކަތް ކުރި. ފަހަތުން ޑިއާލޯއަށް ކަރާމަށް ފައުލް ކުރަން ޖެހުނީވެސް. މި ހިސާބުން ވިލިފުށި ޓީމަށް ބަދަލެއް މި ގެންނަނީ. ވިލިފުށި ޓީމަށް ފައިބަނީ މެދުތެރެއިން އެންމެ ރަނގަޅަށް މީގެ ކުރީ މެޗުތަކަށް ކުޅެމުންދިޔަ ކުޅުންތެރިޔާ ފައުޒާން. އޭނަގެ ބަދަލުގަ މި ނުކުންނަނީ ޓީމްގެ ކޯޗް އާދަމް އަބްދުއް ލަތީފް ލައްޗޭ. ޒަރިޔަން، މި ބަދަލުން ވަކި ފައިދާތަކެއް ކުރުވަފާނެބާ؟ މީގެ ކޮންމެ ގޮތެއް ވިޔަސް ދެން އަނެއް ލައްޗޭކީ މިހާރު މި ކަހަލަ މުބާރާތެއްގަ ނޫނީ މި ފެންވަރުގަ ދެން ތިބޭ ކުޅުންތެރިންނަށް ވުރެ މާ ރަނގަޅަށް ކުޅެވިދާނެ ކުޅުންތެރިއެއްތާ. ދެން ފައުޒާންއަށް ބަލާއިރުގަ ފައުޒާން މިއަދުގެ މެޗަކު ގައިމުވެސް އޭނަގެ ފަރާތުން އެ ފެންނަން ޖެހޭ އެންމެ ރަނގަޅު ކުޅުމެއް ނުފެނޭ. ދެން ލައްޗޭގެ ކުޅުމަށް ދެން މިހާރު ލައްޗޭ ކުޅެން އަރަން ތައްޔާރުވަމުން ދިޔައިރު އިތުރު ކުޅުންތެރިޔަކަށް ރަތް ކާޑު ދެއްކުމާ ގުޅިގެން ލައްޗޭގެ ފުރިހަމަ ކުޅުން އަދި ނުފެނި ހިނގައިދާނެ. ސެމިއުލް. ސަލީމް. އަނެއްކާ ސެމިއުލް. މިފަހަރު ސެމިއުލް ނައްޓާލުމާއެކީގަ އޭނަ ކައިރީގަ ހުރި ޝާހު ފައުލް ކުރީ. ވިލިފުށީ ކުޅުންތެރިން ކޮންމެސް ވަރަކަށް ފައުލް ކުރުމުގަޔާ އަދި އެމީހުންގެ ހަރަކާތްތަކަށް ކޮންމެސް ވަރަކަށް ވިސްނުންތެރިކަން ބަހައްޓަން އެބަޖެހޭ. މިއަށްވުރެ ބޮޑަށް ދެންމެ ފައުލް ކުރި ކުޅުންތެރިޔާ ޝާހަކީ ވެސް އެއީ އެއް ރީނދޫ ކާޑު ދައްކާފަ ހުރި ކުޅުންތެރިއެއް. މިހާރު އަނެއް ހަގީގަތުގަ މި އަޅުގަނޑު ހިތުން ވިލިފުށި ކުޅުންތެރިން މިހާރު ކޮންމެސް ވަރަކަށް ސިކުނޑި ކޮންޓްރޯލް ކުރަން ވެއްޖެ. އެމީހުންނަށް ކޮންމެ ގޮތެއް ވެސް ރަނގަޅަށް ކުޅެވޭނެ. ދެން މިހާރު އަޅުގަނޑު ހިތުން ދެން ލައްޗޭ ދަނޑުމަތީ ހުރީމަ ކުޑަކޮށް ދެން ވާހަކަ ދައްކައިގެން ހަމަޖައްސާނެ. ލައްޗޭކީ ގައިމުވެސް މިކަހަލަ ދަނޑިވަޅުތަކުގަ އަނެއް ޓީމު ކޮންޓްރޯލް ކުރަން ހަމަ ރަނގަޅު ކުޅުންތެރިއެއް. އޭނަ ވާހަކަ ދައްކައިގެން ހަމަ އަނެއް ކުޅުންތެރިން ރަނގަޅު އަނެއް ކޮންޓްރޯލް ކުރާނެ. އެހެން ވެއްޖެ ކަމަށް ވެއްޖެ ވިލިފުއްޓަށް އަދިވެސް ހަމަ ރަނގަޅަށް ކުޅެވޭނެ ފުރުސަތު އޮވޭ. ފޯކައިދޫގެ ޖެހުން މިފަހަރު ސަލީމް ކުރިއަށް ފޮނުވާލަނީ. ސަލީމް ފޮނުވާލި ބޯޅަ ހުރަސް ދަނޑިމަތިން ބޭރަށް މިދިޔައީ. މިހާރު އަނެއްހެން ވިސްނާއިރުގަސް ފެނިލައްވާނެ މިހާރު އަނެއް ވިލުފުށީގެ ދެ ކުޅުންތެރިންނަށް ރަތް ކާޑު ދެއްކިއިރުގަސް ފޯކައިދޫގެ ކުޅުމުގެ ޕެޓާންއެއް ބަދަލެއް ނުވޭ. މިދެންނެވި ކުޅުމުގެ އެމީހުން އެ ރާވާފައި އޮތް ގޮތުގަ ހަމަ ފަހަތުގަ ތިބޭ ކުޅުންތެރިން ފަހަތުގަ ތިބި. އޭގެ މާނައަކީ ވިލުފުއްޓަށް ރަނގަޅަށް ޕާސްކޮށްގެން ކުޅެން ފަށައިފިއްޔާ އަނެއް ފޯކައިދޫގެ ހާފް ތެރެއިން އައުމުގެ ފުރުސަތު އޮބޯތެ. އަނެއްކޮޅުން ކުޅުންތެރިންގެ ފަރާތުން ކުޅެން މަސައްކަތް ކުރުމުގެ ބަދަލުގައި މި ފެންނަނީ ތަންކޮޅެއް ބޮޑަށް ކުޅުމުން ބޭރުގެ ހަރަކާތްތައް ގިނަ ފަހަރަށް. ޔޫސުފް ޖަލީލް، ވިލުފުށި ޓީމުގެ އެންމެ ކުރި ބަލަހައްޓަމުން މިދަނީ މިހާރު ލައްޗޭ. އޭނަ ވަރަށް ބޮޑަށް އިރުޝާދު އެބަދޭ ކުޅުންތެރިން ވީހާވެސް ބޮޑަށް ފަހަތުގަ ނުތިބެ ކުރިއަށް އަރަން. މިފަހަރުވެސް އަސްލަމް ބޯޅައިގެ ޖަހަން އުޅުމުގެ ތެރޭގަ އޭނަ ކައިރިއަށް ދިޔަ ޑިއާލޯ ފައުލް ކުރި. އެހެންނަމަވެސް ޑިއާލޯ ވެއްޓިފަ މިއޮތީވެސް. އަނެއްހެން އަދިވެސް ބަލާއިރު ފެނިލައްވާނެ މިހާރު ކޮންމެ ގޮތެއްވިޔަސް މި ހާފު ފެށިއިރުގަ އަނެއް ފޯކައިދޫއަށް އެހާ ބޮޑަށް އެޓޭކް ކުރެވުނީ ފޯކައިދޫން ކުރިން އެތިބި ދެ ފޯވަޑުންގެ ބަދަލުގަ އަނެއް ދެން ހުރި އަނެއް ބޭރު ކުޅުންތެރިޔާ ވެސް ތަން ހަމަ ބޮޑަށް ކުރިއަށް ޖައްސައިގެން ކުޅުނީ. ދެން އެކަމަކު މިހާރު އަނެއް އިތުރު ކުޅުންތެރިޔަކަށް ވިލުފުށިން ރަތް ކާޑު ދެއްކުމާ ގުޅިގެން ފޯކައިދޫން އިތުރު ބަދަލުތަކެއް ގެނައި ކަމަކަށް ނުފެނޭ އަޅުގަނޑަކަށް. ސޭމް އެންމެ ކުރީގަ ސެމޫލަށް ދޭން މަސައްކަތް ކުރި. ފޯކައިދޫ ޓީމްގެ ވޯކް ރޭޓް ތަންކޮޅެއް ދަށްކޮށް މި ފެންނަނީ. ދެން ލައްޗޭ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ފޯކައިދޫ ކުޅުންތެރިން ފައުލް ކުރި. ހަމަ އެއާ ވިއްދައިގެން ވިލުފުށި ޓީމުން ވެސް ފައުލް ކޮށްފަ މިއޮތީ. ލައްޗޭ. ލައްޗޭއަކީ ވަރަށް ތަޖުރިބާކާރު ކުޅުންތެރިއެއް. މި ލެވެލްގަ އަދިވެސް އޭނަގެ ބެސްޓް އޭނަ ދައްކާނެ. ޔޫކޯ ސުންނި. ރަޝީދު. ރަޝީދުގެ ފައިޓިން ސްޕިރިޓް ދެންމެ ތަންކޮޅެއް ދަށްކޮށް ފެނުނީ. ސަލީމް. ފޯކައިދޫ ޓީމުން ވެސް މި ހާފުގަ މާ ބުރަ މަސައްކަތެއް ކޮށްގެން ކުޅެން އެމީހުން މަސައްކަތެއް ނުކުރޭ. އޭގެ ބަދަލުގަ އެމީހުން ވެސް ތަންކޮޅެއް ބޮޑަށް ނެގި މޮޑެފަ ތިބޭ ކަހަލަ ގޮތަކަށް މި ފެންނަނީ. ފޯކައިދޫ ޓީމް އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން އެ ޓީމް އެތުރިފަ އެއްގޮތުން އެ ޓީމަށް މާ ރަނގަޅަށް ކުޅެގަނެވޭ ގޮތަކަށް ނޫން އެތުރިފަ ތިބީކީ. އެހެންވީމަ އަނެއް މިހާރު އެކަމަށް އެ ޓީމަށް ކުޅެވެން ޖެހޭނެ އެއަށްވުރެ ރަނގަޅަށް. އިދިކޮޅު ޓީމު ކޮންމެ ގޮތެއް ވެސް ދެ ކުޅުންތެރިން މަދު. މިފަހަރު ޔޫސުފް ޖަލީލަށް މާ ރަނގަޅަށް ކްލިއަރ ކުރެވޭ ގޮތެއް ނުވި. ހާމިދު ފާއިޒް. ޝުކޫރަށް. ޝުކޫރު ކައިރީގަ ހުރެފަ ކަރާމް މިފަހަރު ބޯޅަ ބޭރުކުރީ. ވަކިވަކި ކުޅުންތެރިންނަށް ބަލާއިރުގަ ވިލުފުށީ ކުޅުންތެރިންގެ ކުޅުން އަޅުގަނޑު ދަންނަވާނީ މާބޮޑަށް ވެސް ރަނގަޅޭ. ވަން ޓު ވަންގަ ހަމަ ގައިމުވެސް ވިލުފުށީ ކުޅުންތެރިންގެ ކުޅުން ރަނގަޅުކަން ފާހަގަކޮށްލަން ޖެހޭ. މިހާރު ވަކިވަކި ކުޅުންތެރިންނަށް ބަލާއިރު ވިލުފުށީ ކުޅުންތެރިންގެ ކުޅުން ރަނގަޅުކަން މީގެން މި ދޭހަވަނީ ވެސް. މިހާރު އަނެއް އެ ޓީމުގެ ދެ ކުޅުންތެރިންނަށް ރަތް ކާޑު ދެއްކީމަވެސް އަސްލުގަ އެ ޓީމުގެ ކުޅުމަކުން އަނެއްހެންނެއް މާބޮޑު ތަނެއް ނުއެއް ދައްކާ. އެކަމަކު އަނެއް ފޯކައިދޫ ކުޅުންތެރިން އަނެއް ފަޔަށް ޕާސްކޮށްގެން ކުޅެން ފަށައިފިނަމަ ވިލުފުށީ ކުޅުންތެރިންނަކަށް ހިއެއް ނުވޭ އަނެއް ދެ ކުޅުންތެރިން މަދުއިރު ހިފެހެއްޓޭނެ. އެކަމަކު މިހާރު އެ ހިފެހެއްޓެނީ ފޯކައިދޫ ކުޅުންތެރިން ބަލާނުލާ ބޯޅަ ޖަހާތީ ކުރިއަށް. މިފަހަރު އަރީން ބޯޅަ ދިފާއުކޮށްފަ ބޭރުކުރީ. އެތަނުން އޭނަ ވެއްޓުމުގެ ތެރޭގަ ބޯ ޖެހުނު ގޮތުން ކޮންމެސް ވަރަކަށް އަނިޔާވެސް ވެއްޖެ. ކީޕަރ ޝުއައިބް. މުއާޒް. ޑިއާލޯ ދެންވެސް ވަރަށް ފަރުވާކުޑަކޮށް ޖައްސާލީ. ޕްރެކްޓިސް މެޗެއް ކަހަލަ ގޮތަކަށް މިހާރު މި މެޗް ކުރިއަށް މިދަނީ. އެހެންނަމަވެސް މި ޒޯން ޗެމްޕިއަންސް ލީގް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް. އަދިވެސް ޑިއާލޯ. މިފަހަރުވެސް ވަރަށް ފަރުވާ ކުޑަކޮށް އޭނަ ކުރިއަށް ފޮނުވާލީ. އެންމެ ކުރިން ޔޫސުފް ޖަލީލް. ލައްޗޭ އެކަނި ވިލުފުށި ޓީމު ކުރީގަ މަސައްކަތް ކުރަން މިޖެހެނީ. މިހާރު އެ ފެންނަނީ މިހާރު އަނެއް ބޭރު ކުޅުންތެރިން މިހާރު މިސާލަކަށް އެ ބޯޅަ ފަޔަށް ކުޅެގެން، ފަޔަށް ޕާސް ކޮށްގެން ކުޅެން މަސައްކަތް ކުރާއިރުގަސް ދެން ބައެއް ކުޅުންތެރިންނަށް ލިބުނީ މެޖާނި ކުރިއަށް. އެކަމު ހަގީގަތުގަ މި އެ ޓީމަށް ޕާސް ކޮށްގެން، ޕާސް ކޮށްގެން ކޮންމެވެސް ކުޅުންތެރިން އިތުރު ޓީމުގަ ކުޅެވޭނެތާ މާ ރަނގަޅަށް. އެހެން ފޯކައިދޫ އިތުރަށް އަނެއް ގޯލެއް ސްކޯ ކުރަން ބޭނުމިއްޔާ ކުޑަ އަނެއް ކެތްތެރިކަމެއް ބޭނުންވޭ އެބަ. ވިލުފުށި ޓީމުން އަނެއްކާވެސް ކުޅުންތެރިއަކު ބަދަލުކުރީ. ޝާހު ފޭބުމަށްފަހުގަ ނިމާޒް ކުޅެން މި ނުކުތީ. ޔޫސުފް ޖަލީލް. އަޅުގަނޑު ހިތުން މި ވިލުފުށި މިހާރު ކޮންމެގޮތެއް މިހާރު މި ހާލުގައި ދެ ފޯވަޑުންނަށް މި ހެދީ އެންމެ އޭރި ކުޅުންތެރިޔާ އަޅުގަނޑު ހިތުން އަރިމައްޗަށް މިހާރު މިލީ ކުރިއަށް އަރާ ގޮތަށް. ނިމާޒަކީ އާންމުކޮށް ވިލުފުށި ޓީމުގެ ފުރަތަމަ 11ގަ ކުޅުނު ކުޅުންތެރިއެއް. އެހެންނަމަވެސް ވަކި ހިސާބަކުން އޭނައަށް ޖާގަ ނުލިބެން ފެށީ. ސަލީމް ފުދޭވަރަކަށް ހުސްކޮށް ކުރިއަށް މި އަރަނީ. އަދިވެސް ސަލީމް. އޭނަ އޭރިއާ ތެރެއަށް ވަންއިރުގަ ވިލުފުށީގެ ހުރިހާ ކުޅުންތެރިން ކަހަލަ ގޮތަކަށް ތިބީ އޭރިއާ ތެރޭގަ. މިހާރު 20 ނަންބަރު ކުޅުންތެރިޔާ އަސްލު އަޅުގަނޑު ހިތުން އަނެއް ދަނޑު އެ ޗޭންޖު ގެނެސްދޭއިރު މިހާރު ލައްޗޭ އެކަނި އެހާ ދުރުގަ ފޯވަޑަކަށް ހުރީމަ އުނދަގޫވާނެތީ އަނެއްކާ ކުޅުންތެރިން ވެސް މަދުވުމާ ގުޅިގެން އެ ދޭތެ ލައްޗޭއާ ދެން ތިބި އެހެން ކުޅުންތެރިންނާ ދޭތެރޭ މެދަށް ވަންނަ ގޮތަށް. ލައްޗޭ. މިފަހަރު ލައްޗޭ ބޯޅަ ކޮންޓްރޯލް ކުރުމާއެކީގަ އޭނަ ކައިރީގަ ހުރި މުއާޒް ބޯޅަ ބޭރުކުރީ. ލައްޗޭ ބޯޅަ ލިބޭ ކޮންމެ ދަނޑިވަޅަކީ އެއީ ފޯކައިދޫގެ ޑިފެންސަށް ބާރު ބޮޑުވާނެ ވަގުތެއް. މިފަހަރު ސަލީމް އަތުން ބޯޅަ ބޭރުވީ. ރަޝީދު އެއްލި ބޯޅަ ދެވަނަ ފަހަރަށް ވެސް ސަލީމް ބޮލުން ބޯޅަ ބޭރުކުރީ. ރައޫފް ބޮލުން ޖެހި ބޯޅަ އަލީ ރަމީޒް ދިފާއުކުރީ. ކަރާމް. އަދިވެސް ކަރާމް. ފަހަރު އޭނަ މަސައްކަތް ކޮށްލި ވަރަށް ރަނގަޅު. އެހެންނަމަވެސް ދެން ބްލޮކް ވެގެން ފަހަތަށް ބައިކޮޅަށް މިދަނީ ބޯޅަ. ސެމިއުލް. ސެމިއުލް ފުދޭވަރަކަށް ހުސްކޮށް މިއަރަނީ. އެހެންނަމަވެސް މިފަހަރުވެސް އޭނައަށް ޓައިމިން ރަނގަޅަށް އެ ބޯޅަ ފޮނުވާލެވޭ ގޮތެއް ނުވި. އަރީން ކުރިއަށް ފޮނުވާލި. ސެމިއުލް. ސަލީމަށް. މިފަހަރުވެސް ސަލީމް ބޯޅަ ސެމިއުލަށް ދިންއިރުގަ އޭނަ ހުރީ އޮފްސައިޑުގަ. ޔުކޯއާ ސުންނި. އޭނަގެ ވާޖިބަކަށް މިހާރު އޮތީ ބޯޅަ ކުރިއަށް ލުން. އެހެންނަމަވެސް އެކަން އޭނައަށް ނުކުރެވިގެން މިއުޅެނީ. ރަޝީދު ދެންމެ ގަސްތުގަ އަލީ ރަމީޒަށް ފައުލް ކުރީ. އެހެންނަމަވެސް އޭގެ ކުރިން އަލީ ރަމީޒް ފައުލް ކޮށްފައި ކަމަށް ރެފްރީ ނިންމެވީ. ރީނދޫ ކާޑު ދައްކާފައެއް ނޫންތޯ؟ އަލީ ރަމީޒަށް ރީނދޫ ކާޑެއް ދައްކާފަ ވަނީ. ދެވަނަ ރީނދޫ ކާޑާއެކީގަ އޭނައަށް ރަތް ކާޑެއް މި ދެއްކީ. މިފަހަރުގެ ޒޯން ޗެމްޕިއަންސް ލީގް ފުޓްބޯޅަ މުބާރާތަކީ މީ ފުދޭވަރަކަށް ރަތް ކާޑު ގިނަ ފަހަރެއް. ހާއްސަކޮށް މިފަހަރުގެ މުބާރާތުގަ މިހާތަނަށް ވެސް ޖުމްލަ ނުވަ ރަތް ކާޑު ދައްކާފަވޭ. އެންމެ ގިނަ ރަތް ކާޑު ދައްކާފަވަނީ ގާފް ދާލް ތިނަދުއާ ދާލް ކުޑަހުވަދޫ ރޭނީސްގެންތި ވާދަކުރި މެޗުގަ. އެ މެޗުގަ ވެސް ފެނިގެން ގޮސްފަވަނީ ތިން ރަތް ކާޑު. މިއަދުގެ ފައިނަލް މެޗުގަ މިހާތަނަށް މިހާރު ތިން ރަތް ކާޑު ފެނިގެން ހިނގައްޖެ. އެހެންކަމުން ނިސްބަތުން ކާޑުތައް ފުދޭވަރަކަށް ގިނައޭ އަޅުގަނޑު ދަންނަވާނީ. އެހެންނަމަވެސް އެއީ ރެފްރީންގެ މައްސަލައެއް ނޫން. އަރީން. ފޮނުވާލި ބޯޅަ ލައްޗޭ ލިބެން ދިޔަ. އެހެންނަމަވެސް ލައްޗޭ ލިބުމުގެ ކުރިން ފޯކައިދޫ ކުޅުންތެރިން އެ ބޯޅަ ހޯދައިގަންނަން މަސައްކަތް ކުރީ. ޔޫސުފް ޖަލީލް އަތުން ބޯޅަ ބޭރުވި. އެކަމަކު އޭގެ ކުރިން ލައްޗޭ ފައުލްކޮށްފައި ކަމަށް ލައިންސްމަން އަޙްމަދު އަބީރު ނިންމެވި. މިހާރު އެކަމު އަނެއް އަޅުގަނޑު ހިތުން މިހާރު މި ފޯކައިދޫ ޓީމަށް އަނެއް އަލީ ރަމީޒަށް ރަތް ކާޑު ދެއްކުމާ ގުޅިގެން މީގެ އަސަރުތަކެއް ކޮށްފާނެ ކަންނޭނގެ. އަޅުގަނޑު ކުރިން ވެސް ދެންނެވި މެދުތެރެއިން ބޮޑަށް ޑިފެންސް ކުރާ ނޫނީ އަނެއް އިދިކޮޅު ޓީމަށް މެދުތެރެއިން ކުޅުނަ ނުދީ އެންމެ އުނދަގޫ ކުރާ ކުޅުންތެރިޔަކީ އަލީ ރަމީޒް. އަނެއްކޮޅުން އަލީ ރަމީޒަކީ ފުދޭވަރަކަށް އެކްސްޕީރިއަންސް ކުޅުންތެރިއެއް ވެސްމެ. ފޯކައިދޫގެ ކޯޗް ލިރުގާމް ސައީދު ލަރޭ މިއަދުގެ ތަށި އޭނަ ލިބިއްޖެ ކަމަށް ވަނީ ވިއްޔާމު އެއީ އޭނަގެ ފުޓްބޯޅަ ކެރިއަރުގަ ހާސިލް ކުރާނެ 20 ވަނަ ތައްޓަށް ވެގެން ދާނެ. ސަލީމް. ޝުކޫރު. ޝުކޫރު ބަލާނުލާ ކުރިއަށް ފޮނުވާލި. ކީޕަރު މޫސާ ފަތުހީ. ވިލުފުއްޓަށް ފުރުސަތުތަކެއް ތަނަވަސް ކުރެވެން އޮތީ ވީހާވެސް ބޮޑަށް ކުރިއަށް ބޯޅަތަކެއް ލައިގެން. ޔޯކޯއާ ސުންނީ ލައްޗޭ އަރާނެ ކަމަށް ފޮނުވާލި، އެހެންނަމަވެސް މާ ދުރަށް ފޮނުވާލެވުނީ ބޯޅަ. ފޯކައިދޫ ޓީމުން ކުޅުންތެރިޔަކު ބަދަލު ކުރަނީ. ފޭބީ އެންމެ ކުރިއަށް ކުޅެމުންދިޔަ ކުޅުންތެރިޔާ ޑިއާލޯ، އޭނާގެ ބަދަލުގަ ކުޅެން މިނިކުތީ ނަމްބަރު 24 އަޙްމަދު ވިޝާލް. ވިޝާލް ކުރިއަށް ފޮނުވާލި ބޯޅަ ތަންކޮޅެއް ބާރަށް ފޮނުވާލެވުނީ. ކީޕަރު ފަތުހީ ދެންމެ ފުދޭވަރަކަށް ރަނގަޅު އޭނަ ފޮނުވާލިއަށް، އެހެންނަމަވެސް ނުރައްކާތެރި ގޮތަކަށް ބޯޅަ ހިނގައިދާނެހެން ވެސް ހީވި ވަގުތުކޮޅެއްގަ އޭނަ ކުރިއަށް ފޮނުވާލި. އަސްލަމް. ހުސެން އަލީ ކައިރި ޖެހުނު ފަހަރު ވެސް ބޯޅަ ބޭރަށް މިދިޔައީ. ލައްޗޭ. ލައްޗޭ އަރީނަށް ދޭން މަސައްކަތް ކުރީ، އެހެންނަމަވެސް ބޮލުގެ ބޭނުން ލައްޗޭ ކުރާވަރަށް އެހެން ކުޅުންތެރިންނަށް ނުކުރެވޭ ކަމަށް ވަނީ ވިއްޔާމު މިކަހަލަ ދަނޑިވަޅުތަކުގެ ބޭނުން ހިފަން ވިލުފުއްޓަށް ވެސް ދަތިވާނެ. އަސްލަމް، ފަހަތުން ކީޕަރު ފަތުހީއަށް. ކަރާމް. މިފަހަރު ވެސް މުއާޒް ބޮލުގަ ޖެހިފަ ބޯޅަ ބޭރަށް މިދިޔައީ. ކުރިން ވެސް ދެންނެވިހެން ހަމަ އަލީ ރަމީޒުގެ ރަތް ކާޑާ އެކީގަ މިހާރު ހަމަ ހިފެހެއްޓުމެއް ނެތި، މިހާރު އަނެއް އެއްވެސް ހިފެހެއްޓުމެއް ނެތް ފޯކައިދޫ ޓީމުގެ މެދު ތެރެއަކުންނެއް. މިފަހަރު ޔޫސުފް ޖަލީލް ބޯޅަ ހޯދި ފަހުން އޭނަ ކައިރީގަ ހުރެ ރަޝީދު ފައުލް ކުރި. ފޯކައިދޫ ޓީމުގަ ކޮންމެސް ވަރެއްގެ މައްސަލަތަކެއް އެބަ އުޅޭ ކަމަށް ވަރަށް ބޮޑަށް އެބަ ގަބޫލު ކުރެވޭ. އެއީ ޓީމުގެ ކުޅުންތެރިންނާ ކޯޗާ ދެމެދުގަ އޮންނަންޖެހޭ އަންޑަސްޓޭންޑިން އޮތްކަމަށް ގަބޫލެއް ނުކުރެވޭ. ފެންނަ ހަރަކާތްތަކަށް ބަލާއިރުގަ ބިދޭސީ ބައެއް ކުޅުންތެރިން ކޯޗާ ޒުވާބު ކުރަމުން ދާތަން ވެސް ބައެއް ފަހަރަށް ފެނޭ ދަނޑު މަތީގަ ތިބެގެން. ލަރޭ ބުނާ ގޮތަށް ހަދަން އެމީހުންނަށް ދަތިވަނީ ނުވަތަ އެމީހުން ނަހަދަނީ ކޮންމެސް މައްސަލައެއް އެބައުޅޭ ހަމަ ގައިމުވެސް. ސޭމް. ސޭމް ސަލީމަށް، ފުދޭވަރަކަށް ހުސްކޮށް ސަލީމް ކުރިއަށް މިއަރަނީ. ސަލީމް ކީޕަރު ބޯމަތިން ގޯލް ތެރެއަށް ފޮނުވާލަން ޖެހި ބޯޅަ މަޑީ ފޮނުވާލި. ޝުކޫރު. މެދުތެރެއިން ސޭމް. ސޭމް ކައިރީގަ ލަރޭ މިހާރުވެސް ބުނެފި އެންމެ ކުރިއަށް ކުޅޭށޭ. އެހެންނަމަވެސް އޭނަ މެދުތެރޭގަ މި ކުޅެނީ. މިފަހަރު ވިޝާލް ބޯޅަ ހިފައިގެން ދާން އުޅުމުގެ ތެރޭގަ ކަރާމް އެ ބޯޅަ ލިބިގަންނަ މަސައްކަތް ކުރި. މިއަދުގަ އަނެއް ލަރޭ އަނެއް މެދުތެރޭ ކުޅޭ ކުޅުންތެރިޔާ ކައިރީގެ އެންމެ ކުރިއަށް ކުޅޭށޭ ބުނަނީ ކިތަންމެ ހުސް ފުރުސަތުތަކެއް ލިބޭނެ މިކަހަލަ އަނެއް އަދި ރަތް ކާޑު ދައްކާފަ އެހާ ގިނައިން އޮންނަ އަނެއް އެހާ ގިނަ ކުޅުންތެރިން މަދު ޓީމަކާ އަދި އިދިކޮޅަށް އަދި އަނެއްކާ އެކަސް ނުވަކު އެމީހުން ލީޑު ގޮންނައިރު އަނެއް މީހުން އޯލް އައުޓަށް އަރާނެތާ ނިމެން މިހާ ކާރިވާއިރު. އެހެން އަޅުގަނޑު ހިތުން އެކެ އެ ފުރުސަތުތަކުގެ ބޭނުން ހިފަންވޭ. ދެން ލަރޭގެ ކެރުމެއް ހުރިއްޔާ އޭނަ ބުނާގޮތް ނަހަދާ ކުޅުންތެރިޔާ ބަދަލުކުރަންތާ ޖެހޭ. އެހެންނަމަވެސް ފޯކައިދޫގެ ބަދަލު ހަމަ ގައިމުވެސް ހަމަނުވާކަން އަދި ހަމަ އަޅުގަނޑުމެންނަށް ޔަގީން. ވިލުފުށީގެ އެންމެ ފަހަތުން މިފަހަރު އަސްލަމް ފޮނުވާލަނީ. ޝުކޫރު. މާބޮޑު ރޭވުންތެރިކަމެއް ނެތި މިވަގުތުކޮޅުގެ ތެރޭގަ ފޯކައިދޫ ކުޅެމުން މިދަނީ. ވަކިވަކި ކުޅުންތެރިންތަކެއް ގޮތުގަ ޓީމު މި ފާހަގަކުރެވެނީ. ވިލުފުށީގެ ފަހަތުން ކަރާމް. ޝުކޫރު އެތަނުން ބޯޅަ ހޯދީ ފަހަތުގަ ހުރެފަ. އެހެންނަމަވެސް ދެވަނަ ފަހަރަށް ވެސް ކަރާމް ބޯޅަ ހޯދީ. އޭނާގެ މަސައްކަތް ވަރަށް ރަނގަޅު. އެހެންނަމަވެސް ދެންމެ ހީނުކުރާ ކަހަލަ ގޮތަކަށް ޝުކޫރު ފަހަތުން ބޯޅަ ހޯދީ. ލައްޗޭ. ލައްޗޭ ކާރީގެ މުއާޒް. އަދިވެސް ލައްޗޭ. އޭނާ އެކަނި މަސައްކަތް ކުރަން މިޖެހެނީ. ލައްޗޭގެ ފިޓްނަސްއަށް ބަލާއިރުގަ އޭނާ އެކަނި މިހާރު މަސައްކަތް ކުރުމަކީ އެހާ ފަސޭހަކަމަކަށް ނުވާނެ. އެހެން ކުޅުންތެރިންގެ ސަޕޯޓް ލައްޗޭ ވަރަށް ބޮޑަށް ބޭނުންވާނެ. އެ ސަޕޯޓް ލިބިއްޖެކަމަށް ވަނީ ވިއްޔާ އޭނާގެ ތަޖުރިބާއަކީ އެއީ ހަމަ ވަރަށް ބޮޑު އެޑްވާންޓޭޖެއް. މިފަހަރުވެސް ފޯކައިދޫގެ ދެ ކުޅުންތެރިން ބޯޅަ ސާފުކުރަން އުޅުމުގެ ތެރޭގަ އެމީހުން އަމިއްލައަށް މިސްޓޭކް ހެދުނީ. އަސްލު މިހާރު ވާގޮތަކީ ފޯކައިދޫ ޓީމު ވެސް މާބޮޑަށް ހާސްވަނީ. އެހެންތާ ވާނީ ދެން މިހާރު ނިމެން ކާރިއަށް އޮންނައިރުގަ އަނެއް 1-0ކުން ލީޑެއް އޮވެފަ. މިފަހަރުވެސް މުއާޒް އަތުން ބޯޅަ ބޭރުވީ ނިމާޒް ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ. ލައްޗޭއަށް ކޮންމެ ގޮތެއް ވިޔަސް އިނގޭތޯ އެ އޭރިއާ ތެރެއިން ބޯޅައެއް ލިބިއްޖިއްޔަކާ އެހެން ކުޅުންތެރިން އަތުން އެ މިސްވާހާ ފަސޭހަކޮށް މިސްއެއް ނުވާނެ އިނގޭތޯ. އަރީން. އަރީން ދެން އަމިއްލައަށް ކުޅެން މަސައްކަތް ކުރީ. މިފަހަރު ވަރަށް މަސައްކަތުން އަރީން އޭނާ އަތުން ބޯޅަ ގެއްލުމާއެކީގަ ހޯދައިގަންނަން ވެސް މަސައްކަތް ކުރީ. އަސްލަމް ސީދާ ގޯލަށް ފޮނުވާލީ ކީޕަރ ރަޝީދު. ރަޝީދަކީ މި މުބާރާތުގެ އެންމެ މޮޅު ގޯލް ކީޕަރުގެ މަގާމް އެތައް ފަހަރެއްގެ މަތިން ހޯދާފައިވާ ކީޕަރެއް. ސަލީމް. ސެމިއުލަށް. ސެމިއުލަށް ލިބުމުގެ ކުރިން ފަހަރުވެސް އަސްލަމް ބޯޅަ ބޭރުކުރީ. އަހްމަދު ފާއިޒް. ސެމިއުލް އޮފްސައިޑް ކުރެފައި ފަހަރު ބޯޅައާ ކުޅުނީ. ގަސްތުގަ އަސްލަމަށް ދެންމެވެސް އޭނާ ފައުލް ކުރީ ބޯޅަ ގެއްލުމާ އެކީގަ. މަސައްކަތުގެ ރޭޓު ވިލުފުށީގެ ފުދޭވަރަކަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. މި އަޅުގަނޑު ކުރިން ވެސް ދެންނެވިހެން އިނގޭތޯ، އަނެއް މި ވާގޮތަކީ ހަގީގަތުގަ ވިލުފުއްޓަކީ މި މުބާރާތު ކުޅޭ އެންމެ ފިޒިކަލީ އެންމެ ފިޓް ޓީމް. ޔުކުވާ ސުންނީ މިފަހަރު ތަންކޮޅެއް ހަރަކާތް ލަސްވީ. އެހެން ނޫންނަމަ ގޯލް ތެރޭގެ ބޯޅަ އޮންނާނީ. ލައްޗޭ ވަރަށް ހުސްކޮށްލާފަ ވަރަށް ބަލާލާފަ އޭނަ ބޯޅަ ދިނީ. ރަޝީދު. ދެންމެ ފޯކައިދޫ ހާސްކޮށްލަން ޔުކުވާ ސުންނީއަށް ލިބިގެން އެދިޔައީ ވަރަށް ރަނގަޅު ފުރުސަތެއް. އެ ބޯޅަ ގޯލް ތެރެއަށް ވަން ނަމަ މި މެޗުގެ ފޯރި ވަރަށް ގަދަވީސް. އަދި އަޅުގަނޑު ކުރިން ދެންނެވިހެން މި މުބާރާތުގެ އެންމެ ފިޒިކަލީ ގޮތުން އެންމެ ރަނގަޅު އެއް ޓީމް ވިލުފުއްޓަކީ. އެކަމް ފޯކައިދޫއަކީ އެހާ ފިޒިކަލީ ގޮތުން އެހާ ރަނގަޅެކޭ ދެންނެވޭކަށް ފައިނަލަށް އަޔަކަސް. އެމީހުން ތަންކޮޅެއް އަނެއް ގާތްގަނޑަކަށް 85 މިނެޓް ވަރު އެކަނި އެމީހުންގެ ފުލް ފިޓްނަސްގަ ކުޅެވޭތަން މި ފެނުނު މުބާރާތު މެޗުތަކަށް ބަލާއިރު. އެހެންވީމަ، މި މެޗުގެ މިހާތަނުން އަނެއް ވިލުފުށި ޓީމަށް އިތުރު ފުރުސަތުތައް ލިބުމަކީ އެކަށީގެންވާ ކަމެއް. ވިޝާލް. އަސްލަމް އެތަނުން ފަހަރުވެސް ބޯޅަ ހޯދީ. ފުދޭވަރަކަށް ދުވަސްވީ ކުޅުންތެރިން އަސްލަމަކީ. އެހެންނަމަވެސް އޭނަގެ ފިޓްނަސް ވަރަށް ރަނގަޅޭ ދަންނަވަން ޖެހެނީ. މިހާރު ޓީމްގެ ކެޕްޓަންކަން ކުރަމުން ދަނީ އަސްލަމް. އަރީން ލައްޗޭއަށް. ލައްޗޭ ކައިރީގަ ހުސެން އަލީ. ފަހަރު ލައްޗޭ އަތުން ޝުކޫރު ބޯޅަ ހޯދީ. އާމިދު ފާއިޒް. މެދުތެރެއިން ވިޝާލަށް. ސެމިއުލް. ދެވަނަ ފަހަރަށް ވިޝާލަށް ދޭން ޖެހި ބޯޅަ އަރީން ހޯދީ. ބޯޅަ ބޭރަށް ދިޔައީ ވިޝާލް ފައިގަ ޖެހިފަ. އެހެންވީމަ ސަބަބުން ގޯލް ކުރިމަތިން ޖެހުން. ކީޕަރ މޫސާ ފަތުހީ. މެޗު ނިމެން ބާކީ މިއޮތީ 9 މިނެޓުގެ ކުޅުން. މި 9 މިނެޓަކީ މީ ވަރަށް ގިނަ ވަގުތު. ނަތީޖާ މިއޮތީ 1-0ކުން ފޯކައިދޫ ކުރީގަ. ޝުކޫރަށް ދެންމެވެސް ކުރިމަތީގަ ހުރި ކުޅުންތެރިޔާގަ ނައްޓާފަ ދެވޭ ވަރެއް ނުވި. ހާމިދު ފާއިޒް. މިފަހަރު ކީޕަރު ފަތުހީ ހޯދީ. ހަސަން އަލީ. އެއްކުޅުންތެރިޔަކަށް ގިނަވުމުގެ އެޑްވާންޓޭޖް ވަރަށް ރަނގަޅަށް ފޯކައިދޫ ކުޅުންތެރިން ނަގަން މަސައްކަތް އެބަ ކުރޭ. ހާއްސަކޮށް ފަހަތާ މެދުތެރެއިން. އެހެންނަމަވެސް ކުރިއަށް ބޯޅަ ދިއުމާއެކީގަ ދެން އެމީހުންގެ ފަރާތުން ފެންނަނީ އެއްވެސް ކަހަލަ ރޭވުންތެރިކަމެއް ނެތް މަންޒަރު. ސެމިއުލް. މިފަހަރުވެސް ވިލުފުށި ކުޅުންތެރިން ބޯޅަ ހޯދައިގަންނަން އުޅުމުގެ ތެރޭގަ އެންމެ ކުރީގަ ހުރި ވިޝާލް ފައުލް ކުރީ ފޯކައިދޫ ޓީމު. ލައްޗޭ. ލައްޗޭ އަތުން މިފަހަރު ޝުކޫރު ބޯޅަ ހޯދީ. ޝުކޫރު ސީދާ ގޯލަށް ފޮނުވާލީ. ދެންމެ ފަހަތަށް އެ ބޯޅަ ދީގެން ވިޝާލް ލައްވާ ކުޅުވަން މަސައްކަތް ކުރިނަމަ ރަނގަޅުވީސް ކަމަށް ބޮޑަށް ގަބޫލު ކުރެވޭ. ކެޕްޓަން ޔޫސުފް ޖަލީލް ބޯޅަ ބޭރަށް ޖެހީ. ޔޫކޯއާ ސުންނި. އަދިވެސް ސުންނި. އޭނާ އަތުގަ އަދިވެސް ބޯޅަ އޮތީ. އެހެންނަމަވެސް މިފަހަރު އޭނަ ވެއްޓުނީ ކައިރީގަ ހުރި ފޯކައިދޫ ކުޅުންތެރިޔާ އޭނަ ވައްޓާލުމާ ގުޅިގެން. އޭނަ ފައިގަ ޖެހި. އެހެންވުމުގެ ސަބަބުން އޭނަ ވެއްޓުނީ. ޒަރިޔަން، މި ބޯޅަ ޖަހަން ލައްޗޭ މިދަނީ. ލައްޗޭ ޖަހަން ދިޔުމުގެ ބަދަލުގަ ލައްޗޭ އޭރިއާ ތެރޭގަ ހުރުން ބާ ރަނގަޅީ ނޫނީ ލައްޗޭ އެ ބޯޅަ ޖެހުން ބާ ރަނގަޅީ މިކަހަލަ ސިޓުއޭޝަނެއްގަ؟ މިހާރު ވާގޮތަކީ އާންމު ގޮތަކަށް މިތަނުން ޖަހާ ބޯޅަތައް ކުރިން ޖަހަނީ ފައުޒާންތާ ކޮންމެ ގޮތެއް ވިޔަސް. އޭނަ މެޗުގަ އޭނަ ކޮންމެވެސް ބަދަލުކޮށްފަ ލައްޗޭ އޭރިއާ އަރާ. ދެން އަޅުގަނޑު ހިތުން އެއްކަ އެހާ ސީދާކޮށް ނޫނީ މިހާރު މިތަނަކުން އެއްކަ ބެކުން ޖަހާ ގޮތަށް ނޫނީ ފަހަތުން ޖަހާ ގޮތަކަށް ނޫން ކަންނޭ ފްރީ ކިކު ޖަހަން ޖެހޭނީ. އެހެން މީހުންގެ ބޮލާ ހަމަޔަށް އާދައި ވަރަކަށް ޖެހޭ. އެހެން ތަންކޮޅެއް ރަނގަޅަށް މި ފްރީ ކިކު ޖެހިދާނެ ކަމަށް ކަންނޭނގެ ލައްޗޭ ޖަހާނެ. ހަމަ ރަނގަޅު ކަމެއް އެ ލައްޗޭ ޖެހުން އެތަނުން. ލައްޗޭ ފޮނުވާލި ބޯޅަ ކީޕަރު ދިފާއު ކުރީ. ދެވަނަ ފަހަރަށް އަރީން. އޭނަ ރަނގަޅަށް ފޮނުވާނުލެވުނީ ދެންމެ. ބޯޅަ ލިބުނު ނަމަ އެއްފަހަރުން ގޯލް ތެރެއަށް ފޮނުވާލަން އޭނަ ވިސްނައިގެން ހުރީ. އޭނަގެ އަތުގަވެސް ކޮންމެސް ވަރަކަށް އެ ބޯޅަ ޖެހުނު. އަރީން. މިފަހަރުވެސް ވިލުފުށި ކުޅުންތެރިން ނަގައިދޭން މަސައްކަތް ކުރި ބޯޅަ ބްލޮކްވެގެން ބޭރަށް މި ދިޔައީ. އަވަސްކުރުން ވިލުފުއްޓަށް އެންމެ މުހިންމީ މިވަގުތުކޮޅުގެ ތެރޭގަ. ވަގުތު މިހާރު އެމީހުންނާ އިދިކޮޅަށް މިއޮތީ. މިފަހަރު ނަގައިދޭން މަސައްކަތް ކުރި ބޯޅަ ނިމާޒް އެއަށްވުރެ ރަނގަޅަށް ނަގައިދެވެން ވާނެ. އަސްލު ވިލުފުށީ ކުޅުން ވަރަށް ރަނގަޅު އިނގޭތޯ. މިހާރު އަޅުގަނޑު ވިސްނާއިރުގަ މިހާރު ވިލުފުއްޓަށް އެ ލިބިފަ ހުރި ދެރަތަކަށް ބަލާއިރުގަ ހަމައެކަނި އެންމެ ގޯލެއް ނޫން. ކުޅުންތެރިން ވެސް މަދުވި ތަން ވެސް، ގިނަ ކުޅުންތެރިންތަކެއް މަދު އެހާ ގިނައިރު ކުޅުނީ. އެ ހުރިހާ އުނދަގޫތަކާއެކީވެސް ވިލުފުށީގެ ކުޅުން މި މެޗުގެ މިހާ ހަމަޔަށް އައި ރަނގަޅު ގައިމުވެސް. ފުރަތަމަ ކޮޅުގަ މާ ކަމުދާ ގޮތަކަށް ނުފެނުނަސް. އަރީން. ލައްޗޭ. ޔޫކޯއާ ސުންނި. އަނެއްކާސް ލައްޗޭ ދޭން އޭނަ މަސައްކަތް ކުރީ. ކީޕަރ ރަޝީދު މިފަހަރު ބޯޅަ ހޯދީ. ސަލީމް. ސަލީމަށް ބޯޅަ ލިބުމާއެކީގަ ރެފްރީ އަމީޒް ކުޅުން ހުއްޓުވާލެއްވީ ފޯކައިދޫގެ ޝުކޫރު ވެއްޓިފަ އޮތުމާ ގުޅިގެން. މިވަގުތުކޮޅުގެ ތެރޭގަ ދެން ވަރަށް ގިނަ ކުޅުންތެރިން ވެއްޓޭނެ ވެސް މެ. އެއީ މެޗެއްގެ މިހާ ފަހަތަށް ދިޔާމަ ދެން ކަންތައް ވާނެ ވެސް ގޮތް. ވިލުފުށީގެ ބޭރު ކުޅުންތެރިޔާ ސަނީ، އޭނަ އަޅުގަނޑަށް ހީވަނީ އޭނަގެ ކުޅުން ވަކި ދިވެހި ކުޅުންތެރިޔަކަށްވުރެ މާ ބޮޑު ތަނެއް ނޫނިއްޔާ ތަފާތުތަކެއް މޮޅެއް، ވަކި މޮޅެއް ނޫންހެން. އަސްލުގަ އޭނަގެ ފަރާތުން މިހާރު ދެންމެސް އޭނަގެ ފަރާތުން ރަނގަޅު ޕާސްތަކެއް ކުރެވެން ޖެހޭ ކަހަލަ ފުރުސަތުތަކެއް އެދިޔައީ. އެކަމަކުވެސް އެ ރަނގަޅަށް ޕާސް ނުކުރެވުމުގެ ސަބަބުން އެ ވިލުފުއްޓަށް ރަނގަޅު އަނެއް ޗާންސްތަކެއް ވެސް ކްރިއޭޓް ނުކުރެވެނީ. ދެން އިސްކޮޅުން ދިގުވެ ވަރުގަދަވީމަ، މި އަތޮޅުތަކުގެ މިކަހަލަ މުބާރާތެއްގަ ކޮންމެސް ކަހަލަ ކާމިޔާބެއް ނުލިބޭނެއެކޭ ނޫން. އެކަމަކު އެ ދިވެހި ލީގަށް ދާން ބަލާއިރުގަ، ދިވެހި ލީގުގަ އަޅުގަނޑަށް ހީވަނީ ވަރަށް އާދައިގެ ކުޅުންތެރިއެއްކަންހެން ވާނީ އެ ކުޅުން އޭނަގެ ހުންނަ ކަމަށް ވެއްޖިއްޔާ. ޔުކޯ ސުންނީއަކީ މީ އެންމެ ފުރަތަމަ ވިކްޓްރީ ސްޕޯޓްސް ކްލަބަށް ޓްރަޔަލްއެއްގެ ގޮތުގަ އޭނާ ކުޅުންތެރިއެއް. ވިކްޓްރީ ބޭނުންވާ ފެންވަރު އޭނަ ކިބާގެ ނެތުމުގެ ސަބަބުން ވިކްޓްރީން ދޫކޮށްލީ. އަނެއްކޮޅުން ޔުކޯ ސުންނީގެ ކުޅުން ދަށްކަމުގެ ވާހަކަ ޒަރިޔަންދު ފާހަގަކުރިއިރުގަ ހަމަ އެއާއެކީގަ ފާހަގަކޮށްލަން ޖެހޭ ވިލުފުށި ޓީމްގެ އެންމެ ފަހަތް ބަލަހައްޓަމުންދާ ޔުގެންޑާގެ ޑުމްބާ މައިކަލް. އޭނައަކީ ވިލުފުށި ޓީމު ދަނޑުމަތީގެ ހިފެހެއްޓުމުގަ ހަމަ އެންމެ މުހިއްމު ދައުރު އަދާކުރާ ކުޅުންތެރިޔާ. މިއަދު އޭނަ ނެތުމަކީ ވެސް ވިލުފުއްޓަށް ދިމާވެފައިވާ ވަރަށް ބޮޑު މައްސަލައެއް. އަނެއްކޮޅުން ފޯކައިދޫ ޓީމުން ވެސް ޔޫސުފް ނިޔާޒަށް ނުކުޅެވޭކަން ހަމަ ފާހަގަކުރަން ޖެހޭ މިދަނޑިވަޅުގަ. އިސްމާއިލް މިފަހަރު ބޯޅަ ހިފައިގެން ދާން އުޅުމުގެ ތެރޭގަ ރަޝީދު ހޯދި. ނިމާޒް ޔުކޯއާއެއް. މިފަހަރު ވެސް އޭނަ ބޯޅަ ހޯދަން އުޅުމުގެ ތެރޭގަ ޔޫސުފް ޖަލީލް ފައުލް ކުރި. އަނެއް އަސްލުގަ ފުޓުބޯޅައަކީ މިކަހަލަ އެއްޗެއް އިނގޭތޯ. މިހާރު ބައްލަވާ މިއަދު ވިލުފުއްޓަށް މި ދިމާވި ގޮތް. މިހާރު މިއަދު ފައިނަލް މެޗެއް އައިއިރުގަ އެންމެން އެންމެ ރަނގަޅު ޑިފެންޑަރު ނުލާ. ދެން އަނެއްކާ ފައިނަލް މެޗު ފަށައިގެން ވަކި އެންމެގެ ދިޔަ ތަނަށް ރިޕްލޭސްމަންޓް ޑިފެންޑަރު ދިޔައީ. ދެން އަނެއްކާ ހަމަ އެހާ ހަމަ ގޯލެއް. އަނެއްކާ ފަހު ހާފު ރަނގަޅަށް ކުޅެވޭތޯ ބަލަން ދެން އިން އަނެއް ކުޅުންތެރިޔާ. ޓީމުގެ ޕްލޭ މޭކަރު ގެއްލިގެން ދިޔައީ. އެހެން ވިލުފުއްޓަށް ހަމަ ވަރަށް އުނދަގޫ ހާލަތެއްގަ މި ކުޅެމުން ދަނީ އިނގޭތޯ. މިއަދު އެމީހުން މި ނަތީޖާ ނެރެވިއްޖާ ބެލެވޭނެ ވަރަށް ހިތްވަރު ގަދަ ކަމަށް ވިލުފުށި. އަރީން. އަރީން ނަގައިދިން ބޯޅަ ލައްޗޭ. ލައްޗޭ ބޮލުން ޖެހި ބޯޅަ ބޭރަށް ދިޔައީ. ތަންކޮޅެއް ބޮޑަށް އެންގަލް ހަނިކޮށް ލައްޗޭއަށް އެ ބޯޅަ ލިބުނީ. އޭނައަކީ ވަރަށް ހެޑިން ރަނގަޅު ކުޅުންތެރިއެއް. ޔޫސުފް ޖަލީލް. އަރީން. އަރިމަތިން ކުޅޭ ކުޅުންތެރިޔާ މިހާރު ފަހަތުގަ ހަރަކާތްތެރިވަނީ. އެހެންނަމަވެސް ލިބޭ ބޯޅަތަކެއް އޭނަ ކުރިއަށްވެސް ނުކުމެ މަސައްކަތްތަކެއް ކުރޭ. ކަރާމް. ރަޝީދު. މިފަހަރު ރައުފް ކުރިއަށް ފޮނުވާލި ބޯޅަ މެދުތެރެއިން ރަޝީދަށް ލިބިފަ އޮތީ. ޔުކޯ ސުންނީ އޭނަ ދޫކޮށްލީ ނިމާޒަށް. އެހެންނަމަވެސް ނިމާޒް ދެންމެ މަޑުކޮށްލައިގެން ހުރީ ވިސްނާނުލާ. މިހާރު މި ފެންނަނީ އިނގޭތޯ ވިލުފުށި ހަމަ ދެ ކުޅުންތެރިން މަދުކޮށް ފަހު ހާފް ފެށިތަނާ. އެކަމު ވިލުފުށި އެވަރަށްވެސް އެ ކުޅެވެނީ އެމީހުންގެ ބުންވަރު ރަނގަޅުވީމަ އެހެން ޓީމްތަކަށްވުރެ. ވިޝާލް. ސަލީމަށް، ސަލީމަށް ލިބުމުގެ ކުރިން މިފަހަރު އަރީން ހޯދި. ވިލުފުށީގެ ހިތްވަރު ޒަރިޔަންދުވެސް ކުރިން ފާހަގަކުރިހެން ވަރަށް ބޮޑަށް ފާހަގަކޮށްލަން ޖެހޭ. އެމީހުންގެ ދެ ކުޅުންތެރިން މަދުވި ކަމުގަ ވިޔަސް އެމީހުންގެ ހިތްވަރަށް ބަދަލެއް ނުގެނެސް ވަރަށް ރަނގަޅަށް އެމީހުން ކުޅެމުން މިދަނީ. މިހާރު މެޗު ޑޮމިނޭޓް ކުރަމުން ދަނީ ވެސް އެމީހުން. 45 މިނެޓް ހަމަވެގެން އިތުރު ވަގުތުގެ 5 މިނެޓުގެ ކުޅުން މިހާރު މި ފެށުނީ. މިފަހަރު ފޯކައިދޫގެ އެއްލުން ގޯސް. އެއްލުން ވިލުފުއްޓަށް. ރައޫފް އެއްލަނީ. ރައޫފް އެއްލި ބޯޅަ ޔުކޯ ސުންނީ ބޮލުން ޖެހި. މިފަހަރު ވެސް ރަޝީދު ގައިގަ ޖެހިފަ އެ ބޯޅަ ބޭރަށް މި ދިޔައީ. ޔޫސުފް ޖަލީލް. މެދުތެރެއިން އަސްލަމް. ރައޫފް. ރައޫފް ލައްޗޭއަށް. އެހެންނަމަވެސް ލައްޗޭ ބޯޅަ ލިބިގަނެވޭ ވަރެއް ނުވި. ޔޫސުފް ޖަލީލް. އަރިމަތިން ސަލީމަށް. ސަލީމަކީ ޒޯން ޗެމްޕިއަންގެ މުބާރާތުގަ ވޭމަންޑޫ ޓީމުން ވެސް ފާހަގަކުރެވުނު ކުޅުންތެރިއެއް. ރައޫފް. ފާރަސް މުއާޒް ފޮނުވާލީ ސޭމް. ވޭތުވެދިޔަ ހައެއްކަ އަށެއްކަ މިނެޓް ތެރޭގަ ސޭމަށް ލިބުނު ފުރަތަމަ ބޯޅައީ. އިސްމާލް. އިސްމާލް ތިރިތިރިން ނަގައިދިން ބޯޅަ ކީޕަރު ހޯދީ. އެހެންނަމަވެސް އެތަނަށް ސަލީމް ވަރަށް ރަނގަޅަށް އެރިވެސްމެ. ތަންކޮޅެއް ބޮޑަށް ކީޕަރާ ގާތަށް ދެންމެ ނަގައިދެވުނީ. ނިމާޒް މި ބޯޅަ އަވަސް ކުރުން ރަނގަޅީ. އަދިވެސް ނިމާޒް. ނިމާޒް ނަގައިދިން ބޯޅަ ޓީމުގެ އެހެން ކުޅުންތެރިއަކަށް ލިބިގަނެވޭ ގޮތެއް ނުވި. އެ ބޯޅަ މަތިން އޭނަ ނަގާ ހަމަޖެހިލާފަ ނަގައިދޭން މަސައްކަތް ކުރިނަމަ ރަނގަޅުވީސް. ކަރާމް. ކަރާމް ކުރިމަތީގަ ހުރި ކުޅުންތެރިޔާގެ ނައްޓާފަ ދާން އޭނަ މަސައްކަތް ކުރި، އެހެންނަމަވެސް ސަލީމް އަތުން ބޯޅަ ބޭރުވި. ވިލިފުއްޓާ ތައްޓާ ދޭތެރޭގަ މިހާރު ހުރަސްއަޅަނީ ވަގުތު. އަނެއްކޮޅުން ނަތީޖާ މިހާރު މިއޮތީ ފޯކައިދޫއާ ތައްޓާ ވަރަށް ބޮޑަށް ކައިރިކޮށްފަ. ކަރާމް ނަގާދިން ބޯޅަ ނިމާޒް ބޮލުން ޖެހީ. ޔުކޯ އަސުންނީ އޭނަ ބޮލުން ޖެހި ބޯޅަ ކީޕަރ ރަޝީދު ހޯދީ. އެތަނަށް ދެންމެ ވިލިފުށީގެ އެހެން ކުޅުންތެރިޔަކު އަރާނެތީ. ސަލީމް. ސެމިއުލް. އޭނަ ހާމިދް ފާއިޒަށް ދޭން ޖެހިއިރުގަ ހާމިދް ފާއިޒް އޮފްސައިޑް. ރަޝީދު. ތަންކޮޅެއް ފަރުވާކުޑަކޮށް ދެންމެ ޖައްސާލެވުނީ. ސޭމް. ސޭމް މިފަހަރު ތަންކޮޅެއް ބާރަށް ފޮނުވާލީ. މިހާރު މިދަނީ އެންމެ ފަހު ފުރުސަތު ކަންނޭނގެ ވިލުފުއްޓަށް ލިބޭ ދެން. ރައުފް. ރައުފް ރަނގަޅަށް ދެންމެ ކޮންޓްރޯލް ނުކުރެވުނީ. އަސްލަމް. އަރީން. ކުރިއަށް ފޮނުވާލި ބޯޅަ ނިމާޒް ހޯދި. ކަރާމް. އެންމެ ކުރިން ލައްޗޭއަށް. އަދިވެސް ނިމާޒް. އޭނަ ސަޕޯޓް ދޭން ރަޝީދު މިހިރީ. ރަޝީދު ދެންމެ ރަނގަޅަށް ކޮންޓްރޯލް ނުކުރެވުނީ. އަރީން. އަރީން ފޮނުވާލި ބޯޅަ ޔުކޯއަށް ސުންނީ ދުވި. އެހެންނަމަވެސް ސުންނީ ބޯޅަ ކޮންޓްރޯލް ކުރިއިރުގަ ބޯޅަ އޮތީ ބޭރުވެފަ. މެޗުގެ އެންމެ ފަހު ސިކުންތުކޮޅުގެ ކުޅުން މިހާރު ކުރިއަށް މިދަނީ. ފޯކައިދުއާ ޒޯން ޗެމްޕިއަންސް ލީގް ފުޓްބޯޅަ މުބާރާތުގެ ތަށި ލިބެން ކުޑަ ވަގުތުކޮޅެއް މިހާރު މިއޮތީ. ކުޑަ ހިނދުކޮޅެކޭ އަޅުގަނޑު ދަންނަވާހެން އޮތީ. ރައުފް ސުންނީ. މިފަހަރުވެސް ފޯކައިދޫ ކުޅުންތެރިން އަތުން ބޯޅަ ބޭރުވި. ރައުފް. ލައްޗޭ. އަދިވެސް ލައްޗޭ. އަރީން މިފަހަރު ޝޫޓް ކުރަމުން ގަސްތު ކުރީ އެ ހިސާބުން، އެހެންނަމަވެސް ބްލޮކްވީ ދެންމެ ބޯޅަ. ފޯކައިދޫގެ ހުރިހާ ކުޅުންތެރިން އޭރިއާ ތެރޭގަ ދެންމެ ތިބީ. ހާމިދް ފާއިޒް. އޭނަ ބޯޅަ ހިފައިގެން ދިޔަ ބޯޅަޔާ އެކީގަ މިއަދުގެ މެޗް ނިމިގެން ޝަވިޔަނި ފޯކައިދޫ އެކުވެރިންގެ ޖަމްޢިއްޔާ ޒޯން ޗެމްޕިއަންސް ލީގް ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން މި ހޯދީ. 1-0ކުން ވިލުފުށި ފައުންޑޭޝަން ފޯ ވިލުފުށި ޑިވެލޮޕްމަންޓް ބަލިކުރުމަށް ފަހުގަ މުޅި މެޗަށް ބަލާއިރުގަ ރަނގަޅަށް ކުޅެފަވަނީ ވިލުފުށި ޓީމުން. ދެ ކުޅުންތެރިން މަދުކޮށް ނަމަވެސް، އެހެންނަމަވެސް ނަތީޖާ އަނބުރާލުމަށް ކުރަންޖެހޭ ހުރިހާ މަސައްކަތްތަކެއް ކޮށް، އެކަމުގަ ކާމިޔާބު ހޯދާފަވަނީ ފޯކައިދޫން. އެހެންކަމުން ފޯކައިދޫއަށް މަރުޙަބާ ދަންނަވަން ޖެހޭ. ޒަރިޔަންދު، ޖުމްލަކޮށް މުޅި މެޗުގަ ކޮންކަހަލަ ކަންތައްތަކެއްބާ ފާހަގަކުރެވިގެން ދިޔައީ؟ މިވަރުގެ ފައިނަލް މެޗެއްގަ ނުވަތަ ފައިނަލް މެޗެއްގަ ހުންނަން ޖެހޭ ހުރިހާ ސިފަތަކެއް މި މެޗުން ފެނިގެން ދިޔަ ކަމަށް ގަބޫލު ކުރެވޭބާ؟ އަނެއްހެން އަޅުގަނޑަށް ހީވަނީ އަނެއް ފައިނަލް މެޗެކޭ ބުނާވަރަކަށް ފުރަތަމަ ކަމަކަށް މި މެޗުގެ މި ބޭރުން، ދަނޑުގެ ބޭރުން ވެސް ފޯރިއެއް ނެތްހެން. އަނެއްކާ އަތޮޅު ތެރޭގެ ދެ އަނެއް ރަށަކުން އައިސް އަނެއްކާ އެހާ އަނެއް ފުޓްބޯޅައަށް ފޯރި ހުންނަ މިހާރު ވިލުފުއްޓަކީ ވަރަށް ކުރިން ސުރެން ރާއްޖެ މާލޭގެ މި މުބާރާތަށް އަނެއް ހަމަ ރައްޓެހި ބައެއް. އެހެންވީމަ އެހާ ހަމައިން އައިސްގެން ވެސް އެ ސަޕޯޓަރުންގެ އަނެއް ހަމައިން ވެސް ނެތްކަންނޭނގެ. ދެން އޭގެ މާނަ އަނެއް މެޗަށް ބަލާއިރު މެޗުގެ ފުރަތަމަ ހާފް ހަމަ ދިޔައީ ވަރަށް ފެންކޮށް އިނގޭތޯ ހަމަ އެއްވެސް ކަހަލަ ގޮތެއް. ވިލުފުއްޓަކީ އެންމެ ފުރަތަމަ އަތޮޅު ތެރެއިން މާލެ އައި ޓީމްތަކުގެ ތެރޭގަ ހިމެނޭ ޓީމެއް. މީގެ ކުރިން، މީގެ އަހަރުތަކެއްގެ ކުރިން ވިލުފުށިން ވެސް މާލެ އައިސް، މާލޭގަ ވަރަށް ރަނގަޅު ކުޅުމެއް ދައްކާފަވޭ. ފައިނަލް މެޗު ނިމުނީ 1 ލަނޑު 0 ލަނޑުން ފޯކައިދޫ މެޗު ކާމިޔާބުކޮށްގެން. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔާއަށް އެފްއޭއެމް މޯލްޑިވްސުން ހުށަހަޅާ ހަނދާނީ ފިލާ، ފައުންޑޭޝަން ފޯ ވިލުފުށި ޑިވެލޮޕްމަންޓްގެ ޖާޒީ ނަމްބަރު 25، އަބްލޯ އަރީން. މުބާރާތުގެ އިނާމް ދިނުމުގެ ރަސްމިއްޔާތު މިހާރު ފެށިގެން ކުރިއަށް ދަނީ. އެހެންނަމަވެސް އަދި ރޮސްޓަމް ކުރިމަތީގަ އެތުރިގެން ތިބީ ފޯކައިދޫ ކުޅުންތެރިން އެކަނި. ވިލުފުށީގެ ކުޅުންތެރިން އަދި ރޮސްޓަމާ ދިމާލަށް ނާދޭ. އެހެންނަމަވެސް ކުޑަ ވަގުތުކޮޅެއްގެ ތެރޭގަ ވިލުފުށީ ކުޅުންތެރިން ވެސް ރޮސްޓަމް ކުރިމައްޗަށް އަންނާނެ. މިފަހަރުގެ ޒޯން ޗެމްޕިއަންސް ލީގް ފުޓްބޯޅަ މުބާރާތަކީ މީ އެއްގޮތަކުން ވަރަށް ފާހަގަކޮށްލެވޭ މުބާރާތެއް. އެއީ ފުރަތަމަ ފަހަރަށް އޮޓޮމެޓިކް ޖާގަތަކެއް ލިބިގެން ޓީމްތަކެއް ވާދަކުރި މުބާރާތަކީ ވެސް މީ. ފޯކައިދޫއަކީ މީ އޮޓޮމެޓިކުން މިފަހަރުގެ މުބާރާތަށް ކޮލިފައިވި ދެ ޓީމުގެ ތެރެއިން އެއް ޓީމު. އަނެއް ޓީމަކީ މަހިބަދޫ ޒުވާނުންގެ ޖަމްޢިއްޔާ. އެމީހުންނަކީ އެންމެ ފަހުގެ މި މުބާރާތުގެ ޗެމްޕިއަން ޓީމު. ފޯކައިދޫއަކީ މިދިޔަ ދެ އަހަރުގެ ރަނަރަޕް ޓީމް. ފައިނަލް މެޗުގެ މޮޅު ކުޅުންތެރިޔާއަށް އެފްއޭއެމް މޯލްޑިވްސުން ހުށަހަޅާ ހަނދާނީ ފިލާ، ފައުންޑޭޝަން ފޯ ވިލުފުށި ޑިވެލޮޕްމަންޓްގެ ޖާޒީ ނަމްބަރު 25، އަބްލޯ އަރީން. މުބާރާތުގެ ފައިނަލް މެޗުގެ އެންމެ މޮޅު ކުޅުންތެރިޔަކަށް ހޮވިފަވަނީ ވިލުފުށި ޓީމްގެ އަބްދުﷲ އަރީން. އޭނައަކީ މި މުބާރާތުގަ މިހާތަނަށް ވިލުފުއްޓަށް ލަނޑެއް ކާމިޔާބުކޮށްދީފަވާ ކުޅުންތެރިއެއް. މިއަދުގެ ފައިނަލް މެޗުގަ ވަރަށް ހިތްވަރާއެކީގަ އޭނަ ކުޅެފަވޭ. އެންމެ ފުރަތަމަ އަރިމައްޗަށް، އޭގެ ފަހުން ފަހަތަށް އޭނަ ކުޅެފަވަނީ. ކުޅިވަރުގެ ރޫހާ އެއްގޮތަށް އެންމެ ރަނގަޅަށް ކުޅުނު ކުޅުންތެރިޔާއަށް އެފްއޭއެމް މޯލްޑިވްސުން ދޭ އިނާމާ ސެޓްފިކެޓް، މަހިބަދޫ ޒުވާނުންގެ ޖަމްޢިއްޔާގެ ޖާޒީ ނަމްބަރު 23، އާދަމް މައުރޫފް. މުބާރާތުގެ ފެއާ ޕްލޭ ކުޅުންތެރިޔާގެ މަގާމަށް ހޮވިފަވަނީ މަހިބަދޫ ޒުވާނުންގެ ޖަމްޢިއްޔާގެ އާދަމް މައުރޫފް. މަހިބަދޫ ޒުވާނުންގެ ޖަމްޢިއްޔާ މުބާރާތުގެ ފައިނަލުން ކެޓީ ސެމީ ފައިނަލްގެ ދެވަނަ މެޗުގަ ފޯކައިދޫ އަތުން 2-0ކުން ބަލިވުމާ ގުޅިގެން. މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމަށް އެފްއޭއެމް މޯލްޑިވްސުން ދޭ ފެއާ ޕްލޭ ޓްރޮފީ އަދި ސެޓްފިކެޓް، ހަނިމާދޫ ޒުވާނުންގެ ޖަމްޢިއްޔާ. މުބާރާތުގެ ފެއާ ޕްލޭ ޓީމަކުން ހޮވިފަވަނީ ހަނިމާދޫ ޒުވާނުންގެ ޖަމްޢިއްޔާ. ހަނިމާދޫ ޒުވާނުންގެ ޖަމްޢިއްޔާއަކީ މީ މިފަހަރުގެ މުބާރާތުގަ ވާދަ ކުރި ޓީމްތަކުގެ ތެރެއިން އެމީހުން ކުޅުނު ހަތަރު މެޗުގެ ތެރެއިން އެއް މެޗު މުބާރާތުގެ އެންމެ މޮޅު ކުޅުންތެރިޔާއަށް އެފްއޭއެމް މޯލްޑިވްސުން ދޭ އިނާމާ ސެޓްފިކެޓް، ފޯކައިދޫ އެކުވެރިން ޖަމްޢިއްޔާގެ ޖާޒީ ނަމްބަރު 15، ސެމް ގަރްމޯޖޭ. މުބާރާތުގެ އެންމެ މޮޅު މިޑްފީލްޑް ކުޅުންތެރިޔަކުން ހޮވިފަވަނީ ފޯކައިދޫ އެކުވެރިންގެ ޖަމްޢިއްޔާގެ ޖާޒީ ނަމްބަރު 15، ސޭމް. ސޭމް ގަރްމޯޖޭ މުބާރާތުގެ އެންމެ މޮޅު މިޑްފީލްޑް ކުޅުންތެރިޔާ އޭނައަކީ. މުބާރާތުގެ އެންމެ މޮޅު ގޯލްކީޕަރަށް އެފްއޭއެމް މޯލްޑިވްސުން ދޭ އިނާމާ ސެޓްފިކެޓް، ފޯކައިދޫ އެކުވެރިންގެ ޖަމްޢިއްޔާގެ ޖާޒީ ނަމްބަރު 18، އިބްރާހިމް ރަޝީދު. މުބާރާތުގެ އެންމެ މޮޅު ގޯލްކީޕަރަކަށް ހޮވިފަވަނީ ފޯކައިދޫ އެކުވެރިންގެ ޖަމްޢިއްޔާގެ ގޯލްކީޕަރު އިބްރާހިމް ރަޝީދު. މީ އޭނަ މި މަގާމު ހާސިލްކުރާ ތިންވަނަ ފަހަރު. އޭނަ ފިޔަވާ މި މުބާރާތުގެ އެންމެ މޮޅު ގޯލްކީޕަރުގެ މަގާމު ތިން ފަހަރަށް ހާސިލްކުރި އެހެން އެއްވެސް ކީޕަރެއް ނެތް. ރަޝީދު ވަނީ ކުރިން ހިރިޔާ ޓީމުގަ ކުޅުނުއިރުގަސް މި މަގާމު ހޯދާފަ. އަދި އޭގެ ކުރިން ވެސް އޭނަ މި މަގާމު ހޯދާފައި. ޖެހިޖެހިގެން މި މަގާމު ހާސިލް ކުރި ހަމައެކަނި ގޯލްކީޕަރަކީ ވެސް އޭނަ. މުބާރާތުގެ އެންމެ ގިނަ ގޯލް ޖެހި ކުޅުންތެރިޔާއަށް އެފްއޭއެމް މޯލްޑިވްސުން ދޭ ސެޓްފިކެޓް، މަހިބަދޫ ރައްޔިތުންގެ ޖަމްޢިއްޔާގެ ޖާޒީ ނަމްބަރު 13، އަސަދުﷲ އަބްލޯ. މުބާރާތުގެ އޭދަފުށީ ޒުވާނުންގެ ޖަމިއްޔާގެ ޖާޒީ ނަމްބަރު 15 އަބްދުލް މަޖީދު. މުބާރާތުގެ އެންމެ ގިނަ ގޯލް ޖެހި ކުޅުންތެރިޔަކަށް ހޮވިފަވަނީ މި މަގާމަށް ދެ ކުޅުންތެރިން ހޮވިފަވޭ. އެއީ މަހިބަދޫ ރައްޔިތުންގެ ޖަމްޢިއްޔާގެ އަސަދުއްލޯ އަބްދުއްލޯ އަދި އޭދަފުށީ ޒުވާނުންގެ ޖަމްޢިއްޔާގެ ކެޕްޓަން އަބްދުލް މަޖީދު. މި ދެ ކުޅުންތެރިން ވެސް މުބާރާތުގަ ޖަހާފަވަނީ ފަސް ގޯލު. އަދި ފާހަގަކޮށްލަން ޖެހޭ މި ދެ ކުޅުންތެރިން ފަސް ގޯލް ޖަހާފަވާއިރުގަ މި ދެ ކުޅުންތެރިންނަކީ މި މުބާރާތުގަ ހެޓްރިކް ހަދާފަވާ ދެ ކުޅުންތެރިން ވެސް މެ. މުބާރާތުގެ ރަނަރަޕް ޓީމަށް އެފްއޭއެމް މޯލްޑިވްސުން ދޭ އިނާމް އަދި ސެޓްފިކެޓް. ފައުންޑޭޝަން ފޯ ވިލިފުށި ޑިވެލޮޕްމަންޓް. މުބާރާތުގެ ރަނަރަޕް ޓީމަކީ ފައުންޑޭޝަން ފޯ ވިލިފުށި ޑިވެލޮޕްމަންޓް. ޓީމްގެ ގޯލްކީޕަރު މޫސާ ފަތުހީ އެންމެ ކުރީގަ މިހިރީ. މޫސާ ފަތުހީ އެކަނި އިނާމާ ހަވާލުވުމަށް ރޮސްޓަމަށް ދިޔައީ. އެހެންނަމަވެސް އޭނާގެ ފަހަތުން އެހެން ކުޅުންތެރިން ވެސް ތަންކޮޅެއް ފަހުން އެބަ އާދޭ. މިއަދު އެންމެ ފުރަތަމަ ރަތް ކާޑު ދެއްކި ކުޅުންތެރިޔާ އާނިމް. ޓީމްގެ ބައެއް އޮފިޝަލުންނާ ކުޅުންތެރިން. ވިލިފުއްޓަކީ މި މުބާރާތުގަ އެންމެ ކޮންސިސްޓެންޓްކޮށް ކުޅުނު ޓީމު ވެސްމެ. އެހެންނަމަވެސް ފައިނަލް މެޗުގަ އެމީހުންނަށް ދިމާވީ ވަރަށް ތަފާތު މައްސަލަތަކެއް. ކުރުކޮށް ބުނާކަމަށް ވަނީ ވިއްޔާމު ރިހޭ ފައިމައްޗަށް ފޮއެ ވެއްޓުނީ އެމީހުންގެ. އެހެންވުމުގެ ސަބަބުން އެމީހުންނަށް ފައިނަލް މެޗުގަ ކާމިޔާބު ހޯދަން ވަރަށް ބޮޑަށް ދަތިވެގެން ދިޔަ. މުބާރާތުގެ ޗެމްޕިއަން ޓީމަށް އެފްއޭއެމް މޯލްޑިވްސް ހުށަހަޅާ ވާދައިގެ ތަށި އަދި އިނާމް. ފޯކައިދޫ އެކުވެރިންގެ ޖަމިއްޔާ. މުބާރާތުގެ ޗެމްޕިއަން ޓީމަކީ ފޯކައިދޫ އެކުވެރިންގެ ޖަމިއްޔާ. މީ އެމީހުން 3 އަހަރުގެ ތެރޭގަ ކުރި ބުރަ މަސައްކަތުގެ ނަތީޖާ. އަނެއްކޮޅުން މިފަހަރު އެމީހުން މުބާރާތުގެ ފައިނަލަށް ދަތުރުކުރުމާ ގުޅިގެން އަންނަ އަހަރުގެ ޒޯން ޗެމްޕިއަންސް ލީގް ފުޓްބޯޅަ މުބާރާތަށް ވެސް ވަނީ ކޮލިފައި ވެފަ. އެއީ މިހާރު މުބާރާތުގެ ގަވާއިދު ހަމަޖެހިފަ އޮންނަ ގޮތުން ފައިނަލަށް ދަތުރުކުރާ ދެ ޓީމަށް އޮޓޮމެޓިކް ޖާގައެއް ލިބޭތީވެ. ހުސެން އަލީ، ޝުކޫރު، ސޭމް ގަރްމޯޖޭ، އަލީ ރަމީޒް. މެދު ރަތް ކާޑު ދައްކާ ބާލަން ޖެހުނު ކުޅުންތެރިން އޭނައަކީ. ކުރިން އައިއެފްސީއަށް ކުޅުނީ. ޑިއާލޯ. މުބާރާތުގެ ތަށި ކެޕްޓަން ޔޫސުފް ޖަލީލް މި އުފުލާލީ. ޒޯން ޗެމްޕިއަންސް ލީގް ފުޓްބޯޅަ މުބާރާތުގެ ޗެމްޕިއަންކަން ޝަވިޔަނި ފޯކައިދޫ އެކުވެރިންގެ ޖަމިއްޔާ ހޯދުމާ ގުޅިގެން އެ ޓީމަށް ވަރަށް ހޫނު މަރުހަބާއެއް އަދިވެސް އެއްފަހަރު އަޅުގަނޑުމެން ދަންނަވަން. މިހިސާބުން ޒޯން ޗެމްޕިއަންސް ލީގް ފުޓްބޯޅަ މުބާރާތުގެ ފައިނަލް މެޗް ވަގުތުން ގެނެސްދިނުމަށް ގަލޮޅު ދަނޑުން އަޅުގަނޑުމެން ތިބޭފުޅުންނާ ހަމަޔަށް ގެނެސްދެމުން އައި ލައިވް ކަވަރޭޖް ނިންމާލުމަށް ފަހުގަ ޓީވީއެމްގެ ސްޓޫޑިއޯއަށް ބަދަލުކޮށްލާނަން.